ভাবিয়া করিও কাজ, করিয়া ভাবিও না। ও যুবক ভাই, আল্লাহ প্রদত্ত জীবন ইয়ান আল্লাহ প্রদত্ত আমানত। হায়াত দিয়ে দে ইয়ান আমানত, যৌবনকাল দিয়ে দে ইয়ান আমানত, ব্রেইন দিয়ে দে ইয়ান আল্লাহ প্রদত্ত আমানত, শরীলর সুস্থতা দান গরি দে ইয়ান আল্লাহ প্রদত্ত আমানত। ইন বিয়াই গরিবার সতি খুব হুঁশিয়ারে, খুব ভাবি চিন্তিয়েরে বিয়াই গরিবা। যেন মনে হয় এন গরি যিয়ান বুঝত আইস্যে ইয়ান এদ্দুরত ফাল ন মারিবা। কিয়া? এমন এক্কান পরিস্থিতি আইবো, ফুরা জিন্দেগি ভর গরিগিয়ো দে জীবনর মইধ্যে হাজিন বেগ্গিন অনর সামনে যেঁত্তে আইবো, অনে নিজে নিজে লজ্জিত অইয়েরে শতানরে দোষারোপ গরিবান, শতানরে দোষ দিবান, তহন শতানে কি হইবো? فلا تلوموني ولوموا أنفسكم، ما أنا بمصرخكم وما أنتم بمصرخي. আঁরে কে গাইল দে? তরে তুই গাইল দে। তইলে সমস্ত নবী রসুলগণ নিষ্পাপ। সাহাবায়ে কেরাম ইতারা নিষ্পাপ ন অইলেও ইতারার সমস্ত ফাপ বেগ্গিন আল্লায় মাফ গরিয়েরে কোরআনর আয়াত বানাই জন্নতি ঘোষণা গরি দিয়ে। এই দুই গ্রুপ বাদে, দুই দল বাদে, সাহাবায়ে কেরামর ফর অইতে কিয়ামত ফইয্যন্ত যত বড় ফীর অইবো, যত বড় খানদান অইবো, যত বড় বংশর অইবো, হনকিয়ে এন হইত ফারিবো না, আঁর ফুরা জীবনত হনো গুনাহ নাই, এন হইত ফারিবো না? তইলে বেগ্গুন তো গুনাগার। তা গুনাগারর মইধ্যে উগ্গুয়া ভালা গুনাগার আছে, মন্দর ভালা। গুনাহ তো ইয়ান হারাপ। কিন্তু গুনাগারর মইধ্যে সবচেয়ে ভালা হন? আল্লার পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: كل بني آدم خطاء وخير الخطائين التوابون. সমস্ত বনি আদম পাপিষ্ঠ, পাপিষ্ঠ অলর ভিতর সবচেয়ে আল্লার হাঁছে প্রিয় অইয়ে দে যারা আল্লার হাঁছে তওবা গরে। তওবা কি জিনিস? আঁরার দেশর মইধ্যে উগ্গুয়া তওবা আছে। ইবা অইয়ে দে দুই গালে দুয়া চোয়ার হন। তওবা, তওবা। আসলর মইধ্যে তওবা ইবা শব্দর অর্থ অইয়ে দে تاب يتوب توبا بمعنى رجع يرجع رجوعا, প্রত্যাবর্তন হওয়া, ফিরে আসা। তো তওবা কাকে বলে? বন্দায় যেই নাফরমানি গরিয়ে, এই নাফরমানির জগৎ ইবাত্তুন ফিরিয়েরে ভালোর দিকে ফিরি আইয়ো। ইবারে হয় দে আসল তওবা। ইয়ারা তওবা গরি দে হইলে, আতত মইধ্যে তসবি, মুখত মইধ্যে তওবা তওবা শব্দ, কিন্তু দিলত মইধ্যে আছে দে, হদুর, এন লাইলাতুল কদর, শবে কদরর রাইত, হ্যাঁ, মাঢত আইয়েরে বইস্যি, উজুরও হঅর, এক্কা তওবা গরি দেরি। ইন আইয়ো তো এত্তুন যাইবো তো রাস্তার ঢাহে বইয়েরে আবার শুরু ন গরিন নে। দিলত মইধ্যে পরিপূর্ণ আছে দে, সুযোগ ফাইলে আবার গরিয়ুম, সুযোগ ফাইলে আবার গরিয়ুম। صبح بر کف توبه بر لب، دل پر از ذوق گناه. صبح بر کف توبه بر لب، دل پر از ذوق گناه. معصیت را خنده می‌آید ز استغفار ما. معصیت را خنده می‌آید ز استغفار ما. হদ্দে এইল্যা তওবা গইল্যে গুনাত্তুন আঁসানি আইয়ে। শতানে আঁসে দে ন, গুনায়ত্তুন আঁসে। প্রকৃত তওবা অইয়ে দে, এইয়ত্তুন উঢিয়েরে যাইবেন। উজু বানাইবেন। অন্ধকারি হনো এক্কান জাগাত যাইবেন। অন্ধকার। ফঅরত ন। মোবাইল একেবারে বন্ধ গরি ফেলাইবেন। রিংটোন বন্ধ গরিবেন তো। বউত সময় রিংটোন বন্ধ গইল্যেও ভাইব্রেশন মাতে দে নিয়ে মন ছুটি যাগই। একেবারে মোবাইল বন্ধ গরি ফেলাইবেন। বন্ধ গরি দুই রাহাত নামাজ ফরিবেন, নফল নামাজ, যে হনো সুরত। নিয়ত বাঁধিবেন দে কিভাবে? আল্লাহ, আঁই দুই রাহাত সলাতুত তওবা আদায় গরি, দুই রাহাত নফল নামাজ ফরিবেন। নফল নামাজ ফরি আত তুলিবেন আল্লার হাঁছে। ইয়া আত তুলন ন তুলন লইয়েরে ঝামেলা। আমারে এডে এখতেলাফ ছাড়া হনো বিষয় নাই দে। হজ ইফতার মাহফিলর মইধ্যে গেইয়্যে দে, ইন্দি হদুনে তুইল্যে, হদুনে ন তুলে। এই মানে আঁরার দেশ ইয়ান এন দে, নিজর হামর হনকিয়ত্তু হবর নাই। আরেকজনর গিন লইয়েরে ফুরা জিন্দেগি অক্ক গরি দিত। ইতে শুধু আরেকজনর গিন গুট্টাইবো দে। মুনাজাতর মইধ্যে আত তুলনান শর্ত ন, ফরজ, ওয়াজিব, বাধ্যতামূলক ন। তবে আত তুলিয়েরে মুনাজাত গরনান মুনাজাতর দোয়ার আদব। ইয়ান এক্কান সিম্পল বিষয়। হনিকিয়ে যদি আত তুলন ছাড়া আল্লার হাঁছে হইয়ে দে অয়, ন দিবো। আর হনিকিয়ে যদি আত তুলিয়েরে হইয়ে দে অয়, ইয়ো ন দিবো। তা আত তুলন মানি এক হাদিসর মইধ্যে আছে, আল্লার পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. আল্লার পয়গম্বরে বয়ান ফরমার, হদ্দে আল্লাহ অইয়্যে দে বেশি লজ্জাশীল, হনো বন্দায় যদি আল্লার হাঁছে দুইয়ান হালি হাত টানে, أن يردهما صفرا, ওই বন্দা ইবার হাতিন হাইল্লা ফিরাই দিতে আল্লাত্তুন লজ্জা লাগে। তইলে এই হাদিসর দ্বারা বুঝা যার দে আত তুলিয়েরে দোয়া গরনও আছে। আত তুলিয়েরে, হামাহা হাইল্লা নয়, আত ন তুলের দে ইতারা কিয়ল্লা ন তুলের দে? ইয়ান হারাফ ন। ইয়ান অইয়্যে দে, বউত মানুষ আছে দে, দোয়া মানি হামাহা আত তুলা ফরিবো। ইয়ানরে তে লাজিম গরি ফেলাইয়্যে। এতল্লাই মাঝে মাঝে ইয়ান তরক গরে। আর হতুন আছে দে, আত তুলনানরে গুনাহ মনে গরে। ইসলাম অইয়্যে দে বাইনাল ইফরাতি ওয়াত তাফরিত। বেশি বাড়াবাড়িও নয়, বেশি ছাড়াছাড়িও নয়। মাঝামাঝি। আল্লার হাঁছে আত তুলিবা। ইয়া, হনিকিয়ে যদি হনিকিয়ার হাঁছে যাইয়েরে হয়, "ও আঁরে কিছু দঅ", এন হইলে দঅ, আত টানিয়েরে হইলে, "আঁরে কিছু দঅ।" হন্নত মইধ্যে বেশি মানুষর দইন্যার দিল নরম অইবো, আগ্রহ আইবো, হাত টানিলে। ইয়ো আঁই অইলাম দে পৃথিবীর শ্রেষ্ঠ দরজার গোলাম। আল্লাহ অইয়্যে দে পৃথিবীর বিশ্ববিখ্যাত, ইয়াত্তুন বড় দাতা, আল্লাত্তুন বারা বড় দানশীল দইন্যা আর হনিকিয়ে নাই। যত বড় দাতা অইবো, দুইবার তিনবার খুঁজিলে গুস্সা অই যায়গই। আর আল্লাহ নিজে হদ্দে, আঁত্তুন ন খুঁজিলে আঁই গুস্সা অই যাইগই। নমাজ ফরি আত তুলিবা, আঁধারত আত তুলিয়েরে চোখ বন্ধ গরি ফেলাইবা। নমাজ ফরা অবস্থাত চোখ বাঁধি রাহন্নান ঠিক ন, কিন্তু নমাজ মুনাজাতর মইধ্যে নমাজ ফরন ছাড়া, নমাজর মইধ্যে চোখ খুলা রাহা ফরিবো, মুনাজাতর মইধ্যে আত তুলিবা। আত তুলি চোখগুন বন্ধ গরিবান। চোখ বন্ধ গরনর সাথে সাথে বালেগ অনত্তু লই আজিয়ার দিন ফইয্যন্ত যেদিগ্গিন গুনাহ গরিগ্যন, বেগ্গিন অনর চোখর সামনে ভাসিবো। ইয়ান এক্কান আল্লার দয়া বড়। আঁই যদি অনত্তু ফুছার লই, আজিয়াত্তুন 15 বছর আগে, 2010 সালত মার্চ মাসর 16 তারিখ, 11টা 53 মিনিটত অনে হন ভালা হাম্মান গরিগ্যন? আজিয়াত্তুন 15 বছর আগে হনগ্গা মানুষ থিয়াইয়েরে হইত ফারিবান না? 15 বছর আগে এই মার্চ মাসর 16 তারিখ এই রাইত ইবার মইধ্যে আঁই এক্কান ভালা হাম গরিগ্যি, হইত ফারিবান না? মনত আছে না? ন গরন হইদ্দে ন। ভালা হাম যিন আছে গরনর ফরে ফরাই যাগই। কিন্তু গুনাহ গরিগ্যি they in, বালেগ অইতে এই ফইয্যন্ত গুনাহ গরিগ্যি they in এক্কানও ন ফরায়। অদা দঅ নে? কিয়া? হারন কি? ইয়ান এক্কান হত বড় আল্লার দয়া চঅ নিয়া। আল্লাহ হদ্দে বন্দা, বালেগ অনত্তু লইয়েরে 50 বছর, 60 বছর, 70 বছর হায়াত ফইয্যন্ত যা ভালা হাম গইল্যা, ইন ফরাই গিয়ই। 20 বছর বয়সর মইধ্যে নাফরমানি গরিগিলা দে, আরেকজনর গাছর ডাব চুরি গরি হাইলা দে, আরেকজনরে লই যাইয়েরে মারিগিলা দে, হ্যাঁ? চাচতো বইন উগ্গোল্লা হারাফ হাম গরগিলা দে। আজিয়াত্তুন 25 বছর আগে গরগিলা দে গুনা ইয়ান। 25 বছর ফরও তোঁয়ার দিলত মইধ্যে গাতি থাইক্যে। আল্লাহ হদ্দে বন্দা, গাতি থাইক্যে দে নয়, আঁই গাতাই রাহি দিয়ি দে, ইয়াদ রাহাই দিয়ি দে কিয়ল্লাই? তত্তুন যেই টাইমত মইধ্যে ইয়াদ আইবো, আঁই আল্লাহর হাঁছে আত তুলিবার সত ইয়ান এক্কা গরি হবি, ও আল্লাহ, 25 বছর আগে গরগিলাম দে গুনা, আঁই জেনাত লিপ্ত অই গেইলাম মই, আঁই অন্যায়ত লিপ্ত অই গেইলাম মই। ও আল্লাহ, দয়া গরি আঁরে এক্কা মাফ গরি দো। এ হতান হইবল্লাই বুলি গুনা বেগ্গিন আঁই ইয়াদ রাহাই দিয়ি দে। আল্লায় বন্দারে তৌফিক দিলে বন্দা ইবা ভালা হাম গরনর সুযোগ ফায়। সেই হিসাবে আঁরা যারা এডে উপস্থিত অই, ইয়ান কেবলমাত্র আল্লাহ তাআলার এক্কান অনুগ্রহ, দয়া। গত বছর এই মাঠত হাজার হাজার মানুষ বইয়েরে কোরআন হাদিসর নসিহত শ্রবণ গরি গিয়ে, ফুইন্যে। মোনাজাতত আল্লাহর হাঁছে গিরিয়া জারি কান্নাকাটি গরি গিয়ে। কিন্তু হিসাব লইলে, তালাশ গইল্লে দেহা যাইবো দে বহু মানুষ এই বছর লাইলাতুল কদর, রমাদানুল মুবারকর 27তম রাত্রি রজনী আইবার আগে আগে বহু মানুষ কবরর বাসিন্দা অইয়ে। ইয়ান চিরসত্য, ইয়ান বাস্তবতা। মানুষর হায়াত অইয়ে দে বেশি সীমিত হায়াত। নামাজবিহীন এক আজান দি মানুষর হায়াত শুরু, আজানবিহীন এক নামাজ দিয়েরে মানুষর হায়াত শেষ। তার নাম অইয়ে দে মানুষর জীবন, খুব সংক্ষেপ জীবন। আগর জমানাত মইধ্যে মানুষ অলে হায়াত ফাইতো দে অনেক লম্বা লম্বা হায়াত। কিন্তু উম্মতে মুহাম্মদিয়া, আঁরার নবীর উম্মত, শেষ নবীর উম্মতর হায়াত অইয়ে দে খুব সীমিত হায়াত, অল্প হায়াত। এই অল্প হায়াত ইয়ান কিভাবে হাজার হাজার বছর এবাদত গরি হাডাই গেইয়ে দে উম্মত অলত্তুন বারা আরো অগ্রগামী অইত ফারিবো এই উম্মত? এই উম্মতর বৈশিষ্ট্য হিসাবে আল্লায় উম্মতরে, উম্মতে মুহাম্মদিয়ারে কিছু বিশেষ সুবিধা আল্লাহ তাআলায় দিয়ে, সুযোগ। তার মধ্যে উগ্গা সুযোগ অইয়ে দে রমজানর শেষ দশকর বেজুড় রাত্রিসমূহ। হাদিস শরীফর মধ্যে আছে, লাইলাতুল কদরি ইবা রমজানর শেষর 10 দিনর মধ্যে তোঁয়ারা তালাশ গরো। যে হনো রাইত অইত ফারে। আরেক রেওয়ায়েতর মধ্যে একটু ইঙ্গিত দিয়ে দে, ফাতলুবুহা ফিল বিতরি মিনহা। বেজুড় রাইত্তুন অইলেও কম আজ কম তোঁয়ারা এবাদত গরো, এই বেজুড় রাইতর মধ্যে যে হনো উগ্গা রাইত লাইলাতুল কদর অনর সম্ভাবনা আছে। তইলে সেই হিসাবে আঁরার দেশত শুধু এই এক রাইত ইবারেই মানুষ অলে ধরিয়েরে এবাদত গরে, আরো আগে গেইয়ে দে রাইত, সামনে আইবো দে রাইত, আরো এক রাইত আছে। উনর মধ্যে তেমন গুরুত্ব সহকারে এবাদত ন গরে। অথচ নিয়ম অইয়ে দে সমস্ত বেজুড় রাইত যুন আছে, উনর মধ্যে অইলেও কম আজ কম এবাদত গরন। লাভ কি অইবো? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, যারা লাইলাতুল কদরর মইধ্যে এবাদত গরিয়েরে রাত্রি হাডাইবো, রাইত ইবারে এবাদত দিয়েরে সজ্জিত গরিবো, শর্ত অইয়্যে দে إيمانا واحتسابا। ইমানদার অওয়া ফরিবো, 2 নম্বরত সওয়াবর আশায় এখলাসর সহিত আল্লারে রাজি গরিবল্লাই এবাদত গরা ফরিবো। আল্লার পয়গম্বরে বয়ান ফরমার, غفر له ما تقدم من ذنبه। ওই লাইলাতুল কদরর মইধ্যে এবাদত গরিগিয়ে দে বন্দা ইবার সমস্ত আগর গুনাহ বেগ্গিন আল্লায় নিজ দয়ায় মাফ গরি দিবো। সুবহানাল্লাহ। কেন গুরুত্বপূর্ণ হতা আল্লার পয়গম্বরে হইয়্যে। কিন্তু আঁরা খেলাধুলা, ঘুরাফিরার মইধ্যে এই সমস্ত রাইতগুনরে আঁরা অলসতার মইধ্যে হাডাই দিই। ইয়ান উচিত নয়। মানুষ নিজর হায়াতরে, নিজর জীবনরে যদি দামি বানাইতো চাইলে, দুনিয়াইত যদি শান্তি, আখেরাতত যদি মুক্তি ফাইতো চাইলে, বন্দারে বন্দায় হনোদিন শান্তি দিত ন ফারে, অশান্তি ফাইল্লে আরো বাড়াই দিবো। বন্দা হনোদিন বন্দাত্তুন শান্তির আশা গরিত ন ফারে। শান্তি হয় দে দান গরে দে হনে। আজি আঁরা শান্তি তোয়াইদ্দে হডে? বিভিন্ন রাষ্ট্রর নেতা অলর হাছে। শান্তি তোয়াইদ্দে হডে? বেঈমান কাফের অলর বানানো পদ্ধতিত। আল্লাহ হদ্দে শান্তি এডে ন। মাছর শান্তি যেভাবে ফানিত, আঁই বানাইয়্যি দে মানুষ বন্দা অলর শান্তি রাইক্যি দে দিন মতো চলানিত। অনে দিন মতো চলন। দেইবেন দে ন হাইয়েরেও মুখদি আলহামদুলিল্লাহ বাইর। ইবারে হয় দে রেজা বিল কাজা সবসে মজা। আল্লায় যিয়ান যে টাইমত আঁল্লাই ফয়সালা গরিগিয়ে, ইয়ানর উঅর সন্তুষ্ট থাহো। ইয়াত্তুন মজার জিনিস পৃথিবীত আর নাই। ইবারে হয় দে রেজা বিল কাজা। পৃথিবীত উগ্গা বুজুর্গ আছিল, ইবার নাম অইয়্যে দে শাহে দৌলা। আলাবুলা আছিল। যত আল্লাহওয়ালা বুজুর্গ আছিল, ইতারা এত শান শৌকত ন তোয়ায়। ইতারা বেশি সাদাসিধা ভাবে জীবন যাপন গরে। হেরমর মাঢত মতাফ যিয়ানরে হয়, যিয়ানর মইধ্যে তোয়াফ গরে, আল্লার ঘরর চতুর্পাশে মতাফ। এডে এমন এমন ব্যক্তি দেহা যায় দে, যুন অস্ট্রেলিয়াত, ইন্দোনেশিয়াত, আফ্রিকাত, পাকিস্তানত, হিন্দুস্তানত, বাংলাদেশত, ফুরা বিশ্বত এমন এমন ব্যক্তিত্ব, বড় বড় মানুষ দেহা যায় দে, ইতারা এডে সাধারণভাবে দুইয়ান সাদা হেরামর হঅর ফিন্দিয়েরে লব্বাইক লব্বাইক হইয়েরে চারিগিনাদি ঘুরের। মাইনষে ইতারারে ঠেলা মারের। এডে আবার নিয়ম ইবা নাই, এই আঁর গাত বাইজ্জস। এডে নাই। এতুক্কুন মানুষ, হনো হইজ্জা নাই, কেরাং-হাল নাই। এই লাল গেলাফ দি জাফাই রাইক্যে দে আল্লার ঘর ইয়ানে সারা পৃথিবীর মানুষরে ফাগল বানাই ফেলি। সারা পৃথিবীর মানুষ। যে হনো টাইমত যাইবেন যন, সব সময় ভরপুর, সব সময় জাম। সাদাসিধা ভাবে জীবন যাপন। শাহে দৌলা ইবা উগ্গা বুজুর্গ, বড় আল্লাহওয়ালা। এক সময় বেশি ঝড় তুফানর, বেশি বাতাস বার। তো তাঁরার দেশর মইধ্যে বেশি বাতাস বাইলে মানুষ অলে ঘরর মইধ্যে চাল-টাল উড়াই ন লই যাইবল্লাই রশি দি বান্দিতো, বাঁশ দিয়েরে ঠেস দিতো। শাহে দৌলার বউ যিবা আছিল ইবা শাহে দৌলা বুজুর্গ ইবারে হদ্দে, এনগরি বাতাস বার, মানুষ বেগ্গুনে ঘর উড়াই লই যারগই দে বাঁশ দিয়েরে ঠেলি ধরের। তুঁই এডে ঘরত বই দেইক্যো দে, বাআদ্দি ন এলি বাঁশ দিয়েরে ঘরগান ঠেলি ধরো না, ঘর বাতাসে লই যাইতো চাদ্দে নে। শাহে দৌলায় বলে বাঁশ উগ্গা লই বাইর অই, বাতাস যিক্কেত্তুন ঠেলের, ইবায়ও বাতাসর ফোঁয়ারে ফোঁয়ারে ঘর ইয়ান ঠেলের। বউয়ে হদ্দে, তুঁই বুজুর্গ নে বেকুব? অ কেন? বাতাস বাদ্দে দইন আলি, দইন মিক্কাত্তুন, ঘর লই যাইতো অইছে আর উত্তর মিক্কা। তো ঘর বাঁচাইতো মনে অইলে তোঁয়াত্তুন বাঁশ দিয়েরে ঠেলা ফরিবো দে উত্তর ডাহাদিত্তুন, লই যাই ন ফারে বা। ইয়ে বাতাসে যিক্কা ঠেলের, তুঁই বাঁশ দি ইক্কা ঠেলর দে। তো শাহে দৌলা হদ্দে, যিদের মৌলা ইদের শাহে দৌলা। আল্লায় আঁর ঘর ইয়ান বাতাস দিয়েরে উত্তর মিক্কা লই যাইতে চার, আঁই কি আল্লার মোকাবেলা গরিয়েরে দইন মিক্কা লই যাইতে চার, আল্লায় যিক্কা লই যাইতে চার, আঁই ইক্কা লই যাইতে। হদ্দে এই তোয়ান ইবার মইধ্যে সমস্ত ঘর বেগ্গিন নষ্ট অই গিয়ে, বাতাসে লই গিয়ে উড়াই, শুধু শাহে দৌলা যিবা আছিল ইবার ঘর ইয়ান কিচ্ছু গরি ন ফারে। সুবহানাল্লাহ। ইবারে হয় দে রেজা বিল কাজা সবচে মজা। আল্লায় যিয়ান ফয়সালা গরি ইয়ানর উঅর রাজি থাকা। এক সময় পটিয়া মাদ্রাসার মইধ্যে বেশি বৃষ্টি অইয়ে, ঝড় অইয়ে। বাংলাদেশত এরি শুধু পটিয়া মাদ্রাসাত অইয়ে না? ফুরা মাদ্রাসার মাঠর মইধ্যে ফানি, হুজুর তারার রুমে রুমে ফানি ঢুকের গই। বৃষ্টি থামাথামি নাই। তো রুমর ভিতর ফানি ন ঢুকিবার লাই এডে হদিন ফুঁট দিয়েরে রুমর দরজার মইধ্যে এনগরি ফুঁট দিয়েরে আটকাই দিয়ে, ফানি ভিতরে ন ঢুকে বা। বৃষ্টি যেত্তে ন থামে, মানুষ হদুন গেইয়ে দে বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহির হাছে। নাম ফুইন্নন দে না? মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির বাগানর কেঁডা ছাড়া ফুল। সাহাবিওয়ালা জিন্দেগি তারার। যাইয়েরে হদ্দে, হুজুর, এক্কা দোয়া গরন আল্লারে। কিয়ল্লা? হয় ঝড় ন দিবার লাই, এনগরি ঝড় দে দেহা দিয়া, গোডা মাদ্রাসা ডুবি যাইবার অত্ত অইয়ে, রুমর ভিতর ফানি ঢুকিবার অত্ত অইয়ে। এডে অনর রুমত তো হদ্দে ফুয়ালে ফুঁট দিয়েরে বান্ধি দিয়া, এনে ফানি ঢুকিবো। তো বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ও ঝড় ইন আল্লায় দিতো চার, আঁই বন্ধ কা গরাইতাম দোয়া গরিয়েরে, ইয়া এদ্দুরত ভালা আছে। কেন ভালা আছে দে? হদ্দে আগে উজু বানাইবল্লা হদ্দে দুঁরা-দুঁরি গরি ফইরত যা ফইত্তো, ইয়া হদ্দে ইয়ত উজু বানাইয়েরে বেশাবেশি গরি নমাজ ফরো, বেশাবেশি গরি নমাজ ফরো। দেইক্কো নি? وہی ہے اہل دل بر، وہی اللہ کا بندہ، وہی ہے اہل دل بر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ সাদাসিধা ভাবে চলো, সাদাসিধা জিন্দেগি। আল্লায় যে টাইমত যিয়ান আল্লায় ফয়সালা গরে, সারা পৃথিবীত অনে চন চাই। মুসলমান দি মুসলমান মারাইবো, বেঈমান অলে তালি মারিবো। আর আঁই আকিদা লইয়েরে দ্বন্দ্বত আছি। এন ন মাতের। আঁরে বাজাই দিয়ে দে, যারাত্তুন গরনর হনো ক্ষমতা নাই, ইতারারে হদ্দে তোরা আকিদা লইয়েরে হইজ্জাত থাক, আর যারার রাষ্ট্রর মইধ্যে মুসলমান অলর সম্পদ আছে, এই সম্পদ নষ্ট গরের দে আরেকখান দে ইসলামপন্থী দেশ দিয়ে। আর মাঝখানে ফরিয়েরে বেঈমান কাফের অল যারা আছে, ইতারা শুধু আঁরারে লাগাই দিয়েরে তালি মারে। সারা পৃথিবীর মইধ্যে অনে চন। আঁই এবারত মইধ্যে আজি আইস্যি দে মাত্র। সুজা। শেষবারত যেত্তে নাকি রওজায়ে আতহারত মইধ্যে ঢুকির, মনে মনে প্রতিজ্ঞা গরি দে আঁই ঈসা আলাইহিস সালামর যিবা মকবরা আছে রওজায়ে পাকত, এডে উগ্গা আইজো কবরর জাগা হালি আছে। হাদিয়ত মইধ্যে থিয়াইয়েরে আঁই দরজা চাইয়ুম, ইয়া খুলিবার টাইম কেন হাছ অই যাই ফাল্লা। আর সুযোগ আর হনো মিক্কা রাস্তা নাই তো। ঈসা আলাইহিস সালাম আইয়ন ছাড়া এই বিশ্বব্যাপী বিপ্লব ঘটাইবার আর হনো পদ্ধতি আঁই ন দেই। বিশ্বব্যাপী ইসলামর বিপ্লব ঘটাইবার লাই নুজুলে মাহাদি, নুজুলে ঈসা আলাইহিস সালাম। যেত্তে ইন্দি রাস্তা ইবা ফাই যাই, এডে বেশি দুঁরাদুঁরি গরি ন ফারে। আঁরা তো এডে মোবাইল লই লইয়েরে ছবি তুলি। হত বড় বদনসিব। আমি এখন রওজায়ে পাকে আসছি, হ্যাঁ, হো হো ছবি তুলি। হত বড় বদনসিব। সর্বপ্রথম রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে মুবারক। ইয়ার ডাহদি এডে লেহা আছে আবু বকর সিদ্দিক। ইয়ার ফাশদি হযরত ওমর ইবনুল খাত্তাব। ইয়ার ফাশদি আরেগ্গুয়া জাগা হালি আছে। এই বইদে হযরত ঈসা আলাইহিস সালামর কবর। ঈসা আলাইহিস সালাম আইবো আবার, ইয়ানত হনো সন্দেহ নাই। আইবো দে হন অবস্থাত? যে অবস্থার মইধ্যে ঈসা আলাইহিস সালাম জমিনর মইধ্যে আইবো, দুনিয়াত আবার আইবো, এই অবস্থার মইধ্যে ঈসা আলাইহিস সালামর চুল ভিজা দে, চুলত্তু ফানি ফরিবো হর। অর্থাৎ ঈসা আলাইহিস সালাম আসমানত যেত্তে আল্লায় তুলি ফেলাইল, এত্তে গোসল গরিয়েরে গেইল, গোসলর ফানির ফোডা ইন আইয়নর ফরে ফরিবো। হত যে এতদিনে ন ফোয়াই দে, এতদিন যিবা হিসাব হর, ইবা ঈসা আলাইহিস সালামর ন। ইন আল্লায় চাইলে ফারে। ঈসা আলাইহিস সালামর হিসাব অইবো দে গেইল দে ইয়ার ফরেতে। মাঝখানে যিবা এত বছর সময় যার, ইবা ঈসা আলাইহিস সালামর হিসাবত ন অইবো। সারা পৃথিবী ব্যাপী মুসলমান অলরে টার্গেট গরি গরি, ইসলামরে টার্গেট গরি গরি, বেঈমান কাফের অলে যেভাবে মুসলমানরে এই নাম নিশানা পৃথিবীর মানচিত্রত্তুন বিলুপ্ত ঘটাইবার লাই যেই প্ল্যান তারা গরের, আর আঁরা মুসলমান আছি দে, মুসলমানে মুসলমানে আকিদা লই মারামারি, দ্বন্দ্ব। ইন উগ্গুয়া বেঈমান কাফের অলর উগ্গুয়া বড় ধরনর পলিটিক্স, যিন আঁরা ন বুঝি। এতল্লাই এই বিশ্বব্যাপী আজিয়া মুসলমান অল নির্যাতিত, অধঃপতন, তার একমাত্র হারন দে, বহু গবেষণা, বহু চিন্তা ভাবনা গরি উলামায়ে কেরাম অলে শুধু এক্কান হারন, ইয়ান অইয়্যে দে, আঁরা হন, আঁরা নিজর দাম নিজে ন জানি। যার দাম্মান তে জানিলে, যার পরিচয় তে যদি জানে দে অয়, মানুষ ইবা নোয়া যায়। ইয়া, আঁরার দেশর মইধ্যে মুসলমান হন্নুয়া, অমুসলিম হন্নুয়া, চিনিবার লাই এক্কান সুন্নত আঁরার দেশর মইধ্যে প্রচলন আছে। খতনা হয় দে রে। কি? খতনার ইবা উগ্গুয়া চিহ্ন। ইবা গরাইলে মুসলমান অইতো ন। কিয়া? বর্তমান ইউরোপ কান্ট্রির মইধ্যে বউত বেঈমান কাফের অলে খতনা গরার। কিয়ল্লা গরার দে? ইতারা খতনা গরার দে ক্যান্সারর চিকিৎসা হিসাবে। আর মুসলমান অলে খতনা গরার দে পয়গম্বরর সুন্নত হিসাবে। বেশ কম আছে? এতল্লা খতনা গরাইলে মুসলমান অয় দে ন। এই যে মুসলমান অমুসলিম, মুসলিম অমুসলিম পরিচয় অইবার লাই উগ্গুয়া খতনা গরায়। বাদ দিতে দেহা যায় নি? আমাদের কিন্তু উলঙ্গ, উলঙ্গ অইলে না দেহা যাইবো। হজ্জা ভাবিলে ইতা মুসলমান অমুসলিম হন্নুয়া চিনিবার পন্থা আছে না? তে ইয়ান তো উগ্গুয়া ভিতরগা লক্ষণ। বাদ দি আঁই মুসলমান দে ইয়ান চিননর মাধ্যম। আঁই যে আঁরে ন চিনির, আঁর পরিচয় ইয়ান আঁই ধরি রাইত ন ফারি। আর গিন ইত্তের ফরে আইয়ের দে। আঁর পরিচয় ইয়ান আঁই যেত্তে নিজে চিনিত ন ফারি, নিজে ধরি রাইত ন ফারি, তো বেঈমান অলে আঁরে টার্গেট ন গরি হারে গরিবো? আঁর ভিতর কি আছে? আঁই কি দিয়েরে মুসলমান অইলাম? এতল্লা আইয়াশি, বিলাসিতা, ইনত্তুন জীবনরে ফিরাই ফেলো, জীবনর গতি ফিরাই দেও। চিরস্থায়ী পৃথিবী ইয়ানত ক্ষণিকে থাইত্তো ন। অল্প হায়াত, শুরু দি হইলাম, নামাজবিহীন এক আজান দি হায়াত শুরু, আজানবিহীন এক নামাজ দিয়েরে হায়াত শেষ। মাঝখানে এ অল্প হায়াত ইয়ান। আঁরা আছি নাফরমানিত, গুনাত। এন উগ্গুয়া বরকতময় রাইত। ও যুবক ভাই, এইল্লা উগ্গুয়া গুরুত্বপূর্ণ রাইত। ইবার মইধ্যে হামাহাই লাইলাতুল কদর বিয়ান নিশ্চিত ন। তবে উলামায়ে কেরাম অলে হদ্দে, যেই সূরার মইধ্যে লাইলাতুল কদরর হতা আছে, সূরা ইবার নাম অইয়্যে দে সূরাতুল কদরি। এই কদরুন শব্দ যিবা আছে, লাইলাতুল কদরি, লাইলাতুল কদরি, ইবা ফুরা সূরা ইবার মইধ্যে উল্লেখ আছে দে তিনবার। ইন্না আনজালনাহু, হঅ না, ফি লাইলাতিল কদরি। ওয়া মা আদরাকা মা লাইলাতুল কদরি। লাইলাতুল কদরি খায়রুম মিন আলফি শাহর। হবার? আবার লাইলাতুল কদরি, এডে অক্ষর আছে দে নউয়া, অক্ষর আছে দে হউয়া? তো তিনরে নঅল্লা গুণ গইল্লে তিন নং, এতাল্লা আঁরার দেশর মইধ্যে ইবা প্রচলন অই গিয়্যই। 27তম রাইত ইবারে গুরুত্ব দিয়েরে আঁরার দেশর মুসলমান অল, মা বইন অল, মরতফোয়া, মাইয়াফোয়া বেগ্গুনে গুরুত্ব দিয়েরে এই রাইত ইবার মইধ্যে কিছু এবাদত গরে। কি গরিবো? করণীয় কি? হাদিস শরীফর মইধ্যে আছে দে, যারা রমজান মাস ফাইয়্যে, জীবনর গুনাহ মাফ গরাইত ন ফারে, রসুলে ফরমাদ্দে ইতার নাকত মইধ্যে ধুইল বালু ফরক, ইতে ধ্বংস অই যক গই। এত বড় উগ্গা বদদোয়া, সরাসরি আল্লায় বদদোয়া গইল্লে যথেষ্ট আছিল, জিবরাইলে প্রস্তাব গইল্লে যথেষ্ট আছিল, কিন্তু আঁরার নবীয়ে আমিন হইয়েরে এই বদদোয়ার পক্ষে সম্মতি দিয়েরে, ওই হতার মিক্কা ইঙ্গিত দিয়ে দে, যারা রমজান মাস ফুরা ফাইয়েরও এই রমজান মাস ইবারে খেলাধুলার মইধ্যে নষ্ট গরি দিয়ো, মোবাইল ইত্যাদিত নষ্ট গরি দিয়ো, এই রমজান মাস ইবা ফাইয়েরে 11 মাস যেভাবে অবহেলা অলসতার মইধ্যে হাডাই দিয়ো, এই রমজানও যারা এভাবে হাডাই দিয়ো, তোঁয়ারার ধ্বংস অনিবার্য, তোঁয়ারার ধ্বংস অনিবার্য। সিদ্ধান্ত লইয়্যে আল্লায়, প্রস্তাব জিবরাইলর, আঁরার নবীয়ে মসজিদে নববীর মেহরাবত থিয়াইয়েরে আমিন হইয়েরে সম্মতি দিয়ে। এই গেইয়্যে রমজান। আজিয়া 26 শেষ। আর চাইরগো রোজা আছে। যারগানতা হিসাব গরো। কি গইল্লাম আঁই ফুরা রমজানত? নিজর হিসাব নিজে নিজে গরো। গরিয়ুম কি? এই রাইত ইবার মইধ্যে আঁরার করণীয় কি? 1 নম্বর, জীবনর গুনাহ বেগ্গিন আল্লার হাঁছে মাফ গরাইলো। মাফ গরিবো দে ইয়ানত হনো সন্দেহ নাই। হনো সন্দেহ নাই। আরো রমজান মাস, আরো যদি রোজা লই, অনে যদি আল্লার হাঁছে আবেদন গরন, রোজাদারর গুরুত্ব আল্লার হাঁছে হতটুকু? হনো এক্কান হতা আঁরার দেশর মইধ্যে ইবার প্রচলন আছে। ওডা এক্কা গরি চেয়ারম্যানরে হইছে, আঁরে এক্কা ইয়ান গরি দিবার লাই। তুই হই নি ফারস? না, না, ওডা আঁই হঅন দে, তুই হঅন বেশ কম নায় নি? কিয়া? চেয়ারম্যানর হাঁছে যার গুরুত্ব বেশি, ইবা দিয়েরে হতা হোয়ায়। কিন্তু উগ্গুয়া রোজাদারর গুরুত্ব আল্লার হাঁছে হতটুকু? আল্লার পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: لخلوف فم الصائم أطيب عند الله من ريح المسك، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার উম্মতর নর নারী, রমজান মাসত রোজা থাইক্কন, দীর্ঘক্ষণ উপবাস থাইলান, মুখদি দুর্গন্ধ বাইর অয়, তোঁয়ার দুর্গন্ধ ইবা যদিও বা আরেকজনর সামনে দুর্গন্ধ হিসাবে সাব্যস্ত অইলো, আল্লার পয়গম্বরে বয়ান ফরমার, রমজান মাসত রোজাদারর মুখদি যেই দুর্গন্ধ বাইর অয়, ইবা আল্লার হাঁছে বলে মেশকে আম্বরত্তুনও বেশি খুশবু। সুবহানাল্লাহ। মুসা আলাইহিস সালাম যেত্তে নাকি তুর ফাআরত গিয়ে আল্লার হতা হইবল্লাই, তৌরাত কিতাব আনিবল্লাই। ডেক্কিল দে ফইলা 30 দিনল্লাই মুসা আলাইহিস সালামরে। কোরআন শরীফত আছে। وواعدنا موسى 30 ليلة وأتممناها بعشر فتم ميقات ربه 40 ليلة. মুসা আলাইহিস সালামরে আল্লায় ডেক্কিল দে 30 রাইতল্লাই। কিন্তু আল্লায় আরো 10 রাইত বাড়াই দিয়ে। কিয়ল্লাই বাড়াই দিয়ে দে? মুসা আলাইহিস সালাম যেত্তে 30 দিন শেষ অইয়্যে, 30 দিনে 30 দিন লাগাতার রোজা থাইক্কে বলে, মাঝখানে হনো কিছু ন হায়। ইবা লাগাতার রোজা। আবার হনো কিছু হাইবার আগ্রহ নয়। আঁরা তো রমজানত রোজা থাকি, ইফতারর টাইম অইলে এনে লাগে দে গুরা দুনিয়া হাই ফেলাইত ফারিবো। ন? ইফতার গইত্তো গেলে, কিন্তু আঁরার দেশত হম। আরবর মইধ্যে বেশি হানা ফিনা অপচয় গরে। বেশি হানা অপচয় গরে। কিয়া অপচয় গরে দে? ইন ইব্রাহিম আলাইহিস সালামে দোয়া গরি গেইয়ে। ইব্রাহিম আলাইহিস সালামে দোয়া গরি গেইয়ে, "ওয়ারজুক আহলাহু মিনাস সামারাত।" সারা পৃথিবীর মইধ্যে যে জিনিস্যিন হাইবল্লাই ন ফায়, ইন বেগ্গিন, বেগ্গুনর আগদি হেরম আইনত আই যাইবো। ইন ইব্রাহিম আলাইহিস সালামর দোয়া কবুল অইয়ে দে। লাগে দে বেগ্গিন হাই ফেলাইত ফারি। কিন্তু কিছুক্ষণ হঅনর ফরে ফুরা দিনটিয়া যিন ক্লান্তি ন লাগে, এনে রুজা ইবা ভাঙনর সাথে সাথে, ইফতার গরনর সাথে সাথে ক্লান্তি শুরু। কিয়া? ইবা উগ্গুয়া হেকমত আছে। ইবার মইধ্যে উগ্গুয়া মেসেজ আছে। কি মেসেজ? আল্লাহ হঅদ্দে, বন্দা, ফজর শুরু অন অইতে লই ফুরা দিন যিবা আছে ইবা, আঁই আল্লারে ভয় গরিয়েরে এক ঢোক ফানি ফইয্যন্ত তোঁয়ার মুখত ন দঅ। আমি আল্লার ভয় তোঁয়ার অন্তরত আছিল দে, ফুরা দিন্নটিয়া তুঁই হানা ফিনা ন হঅ। তোঁয়াত্তুন আধ্যাত্মিকভাবে শক্তি আইগিয়ই, রুহানিভাবে শক্তিশালী অইয়ো, ক্লান্তি ন লাগে। হানা হঅনর সাথে সাথে অলসতা আই যাগই, ক্লান্তি আই যাগই। ওই সামান্যভাবে রুহানি শক্তি ইবা হমি গিয়ই দে ইয়ানর হারনে, ইয়ানর হারনে এই রুহানিভাবে, আধ্যাত্মিকভাবে শক্তি ইবা হমি গিয়ই দে, মানুষ রুজা ইফতার গরনর সাথে সাথে আরো ক্লান্তি অই যাগই, আরো আরাম বেশ লাগে। যেত্তে মুসা আলাইহিস সালাম 30 দিন লাগাতার রুজা থাইক্কে, মাঝখানে কিছু না হাই দে, হানার হনো চিন্তা, হানার হনো আকাঙ্ক্ষা নয়। অথচ এই মুসা আলাইহিস সালাম যেত্তে নাকি হার হাঁছে যার, মুসা আলাইহিস সালামরে আল্লায় ফাটাইয়ে দে, ইউশা ইবনে নুন সহ এলম অর্জন গরিবল্লাই। এক সময় বনি ইসরাইলর মইধ্যে মুসা আলাইহিস সালামে ওয়াজ গরের, মানুষ উগ্গুয়া প্রশ্ন গরের দে, "মান আ'লামুন নাস?" ও মুসা, সবচেয়ে বড় আলেম হন? মুসা আলাইহিস সালাম হঅদ্দে, "আনা, আঁই।" আল্লার হাঁছে ইবা বেশি অপছন্দ। আল্লাহ বেগ্গুনরে হেফাজত গরুক। ইয়া আনার রোগ যারে ফাইয়ে, ধ্বংস, অনিবার্য ইতে ধ্বংস। পৃথিবীর যত মানুষ অ্যাক্সিডেন্ট গরি গিয়ে, নিজরে নিজে কন্ট্রোল গরিত ন ফারে। আল্লায় যুগে যুগে যত নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুল বেগ্গুন যেই যুগত যেই নবী ফাটাইয়ে ইবা এই যুগল্লা সবচেয়ে বড় আলেম, সবচাইতে বড় আলেম। মুসা আলাইহিস সালাতু ওয়াস সালামরে ফাটাইয়ে দে খিজির আলাইহিস সালামর হাঁছে এলম শিখিবল্লাই। কিয়া? ওই আনা হইয়ে দে, আঁই বড় আলেম হইয়ে দে মুসা আলাইহিস সালামে। তো আল্লাহ হঅদ্দে, আরুগ্গুয়া তোঁয়াত্তুন বড় আলেম আছে, ইবার এডে যে কিছু শিখো। এই শিখিবল্লাই যাদ্দে, হঅদ্দে আল্লাহ, আঁই ইবা হন্নত আছে কেনে ফাইয়ুম? হঅদ্দে উগ্গুয়া মাছ ল বুনিয়েরে, বুইন্যা মাছ ইবা দেইবা দে কিছুক্ষণ ফরে জীবিত অইয়েরে সাগরর মজমাউল বাহরাইন, দুইয়ান সাগর এক জাগাত আইয়েরে মিল্লে দে, এই ইয়ত মইধ্যে আইয়েরে দেইবা দে এনে ফিরফিরাইয়েরে ফানি দুই ভাগ গরিয়েরে যারগই। এইবা ভাই যাইবা, এডে যাইয়েরে দেইবা আঁর উগ্গুয়া বন্দা। ফাওয়াজাদা আবদাম মিন ইবাদিনা। তো মুসা আলাইহিস সালাম যার, হদ্দুর যঅনর ফরে মুসা আলাইহিস সালামে নিজর খাদেমরে হঅদ্দে, "আতিনা গাদাআনা, লাকাদ লাকিনা মিন সাফারিনা হাযা নাসাবা।" হঅদ্দে মাছ উগ্গুয়া বুনি লইলাম দে ইবা হডে? ইবা এক্কা গরি আঁরে দঅ, কিছু হাই। কিয়ল্লা? হঅদ্দে ভুক লাইগ্যে দে। তো মাছ ইবা ছিঁড়িয়েরে কিছু হাইয়ে। হাইয়েরে ইবা আবার থইলা ভিতর লইয়েরে যারগই। তো যারগই দে এই অবস্থাত খাদেমে কিছু দূর যাইয়েরে মুসা আলাইহিস সালামে খাদেমরে হঅদ্দে, মাছ ইবা ইয়ত থ, আঁই এক্কা ঘুম যাই। মুসা আলাইহিস সালাম ঘুম। কিছুক্ষণ ফরে দেহেদ্দে খাদেমে থইলার ভিতর মাছ ইবা for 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 গরের। বুইন্যা মাছ। ইয়ার ফরে দেহেদ্দে ইবাত্তু বাইর অইয়েরে ওই সাগর দুই ভাগ গরিয়েরে যারগই। ইয়ে হতা বুঝাইতাম চাইদ্দে ইয়ান, ঘটনা হন মকসদ ন। যেই মুসায় মাত্র কিছুক্ষণ সময় অনর সাথে সাথে ভুক লাগি গিয়ই, আল্লাহ উগ্গা রাহামর হিসাবে মাছ দিয়ে দি বন্ধ ছিঁড়িয়েরে হাইলা ফরিগিয়ে। ইবা 30 দিন ফইয্যন্ত লাগাতার ন হাইয়েরে কেনে থাইত্তে কি? বুঝা ফরেদ্দে জিনিস ইয়ান। যিবা এক মাদান সফর গরি গিয়ে দে আঁইট্টে দে ইবাত্তুন ভুক লাগি গিয়ই দে বুইন্না মাছ ইবা হামিলা গরি গিয়ে ছিঁড়িয়েরে, এই মুসায় 30 দিন লাগাতার ন হাইয়েরে কেনে থাইত্তে কি? শেখুত তফসির মৌলানা ইদ্রিস কান্দলভী রহমতুল্লাহি আলাইহি লেহেদ্দে, হদ্দে সফর বেশ কম আছে। উগ্গা সফর অইয়্যে দে বন্দায় বন্দার মিক্কা যন, আর উগ্গা সফর অইয়্যে দে বন্দায় আল্লাহর মিক্কা যন। মুসা আলাইহিস সালামে যিবা খিজির আলাইহিস সালামর লয় সাক্ষাৎ গরিবার সফর গরি গিয়ে, ইবা অইয়্যে দে বন্দায় বন্দার হাছে সফর। আর যিবা নাকি তুর ফাআরত যাইয়েরে আল্লাহর লয় সাক্ষাৎ গরি গিয়ে তৌরাত কিতাব আনিবল্লাই, ইবা বন্দায় সরাসরি আল্লাহর হাছে গিয়ে দে। এতল্লাই 30 দিনে 30 দিন লাগাতার মুসা আলাইহিস সালামত্তুন হানার হনো হতা তো মনত ন আছে। আল্লাহর মারফতর মইধ্যে ডুব মারি গিয়ে। 30 দিন বাদে মুসা আলাইহিস সালামে মিসওয়াক গরিবো। আল্লাহ হদ্দে, "মুসা, ই কি গইল্লা?" হদ্দে, "আল্লাহ, মিসওয়াক গরি দে।" হদ্দে, "কিয়া?" হদ্দে, "পরওয়ারদেগারে আলম, 30 দিন ফইয্যন্ত লাগাতার আঁই রোজা থাহনর হারনে মুখদি দুর্গন্ধ বাইর অর, এই দুর্গন্ধত্তুন বাঁচিবল্লাই মিসওয়াক গরি দে রে আল্লাহ।" আল্লায় ডাক মারেদ্দে, "পয়গম্বর মুসা, তুঁই রোজা থাহিয়েরে তোঁয়ার মুখদি যেই দুর্গন্ধ বাইর অর, তোঁয়াত্তুন দুর্গন্ধ লাগিলেও আমি আল্লাহর হাছে রোজাদারর দুর্গন্ধ ইবা মেশকে আম্বরত্তুন বারা বেশি খুশবু।" সুবহানাল্লাহ। ও পয়গম্বর মুসা, তুঁই যেত্তে মিসওয়াক গরি ফেলাইয়্যো, তইলে আরো 10 দিন তোঁয়াত্তুন থাহা ফরিবো। فتم ميقات ربه 40 ليلة। মুসা আলাইহিস সালাতু ওয়াস সালামর আল্লায় আরো 10 দিন বাড়াইয়েরে রাইক্কে, 40 দিন। এতল্লাই এই রমজান মাস ইবার মইধ্যে বন্দায় যত এবাদত গরিবো, ইবা বন্দাল্লাই আল্লাহর হাছে বন্দা ইবার গুরুত্ব এত বেশি দে। এইল্লা উগ্গা গুরুত্বপূর্ণ ব্যক্তিয়ে যদি আল্লাহরে হয়, "ও আল্লাহ, আঁর গুনাহ মাফ গরি দঅ", ন গরিবো? কিয়া গরিবো দে? আঁর গুরুত্ব আছে আল্লাহর হাছে। এমন গুরুত্ব আছে দে, আঁর মুখর দুর্গন্ধ ইন আল্লাহর হাছে মেশকে আম্বরত্তুন খুশবু। ইয়াত্তু গুরুত্ব আর কি? শুধু তা ন, হাদিস শরীফর মইধ্যে আছে দে, এই রমজান মাস ইবাত, রমজান মাসত প্রত্যেকটা রোজাদারে যে হনো দোয়া গরিবো আল্লাহ কবুল গরিবো। তারা কি দোয়া গরিবো? বিশেষ গরি আজিয়ার রাইত ইবাত 1 নম্বর, জীবনর গুনাহ মাফ চঅ। এডে গুনাহ ছাড়া হনিকিয়া নাই। শুধুমাত্র আল্লায় দ্বীনর খাতিরে নবী অলরে নিষ্পাপ রাইক্কে। হনো নবীত্তুন হনো কি নাই? ন মাতর। হনো নবীত্তুন নবী অইবার আগো, নবী অনর ফরো হনো প্রকারর গুনাহ নাই। আদম আলাইহিস সালাম বেহেশতর মইধ্যে নিষিদ্ধ গাছর গুলা হাইয়্যে, গুনাহ অইয়্যে না? ন মাতো। এই তো ফেঁস গিয়ে আবার। ইন হনে সুরাইবো? আদম আলাইহিস সালাম বেহেশতর মইধ্যে নিষিদ্ধ গাছর গুলা হাইয়্যে দিয়ে গুনাহ অইবো না? ন মাতো। গুনাহ হারে হয়? গুনাহ হয় দে আল্লাহর হুকুমর অমান্যতা গরন। তো আল্লায় হুকুম দিয়ে দে এই গাছর গুলা ন হাইবা। তো আদম আলাইহিস সালামে হাইয়্যে, তো গুনাহ ন অয়? অইয়্যে বলো। হদ্দে ইক্কা হইলেও বাজির, ইক্কা হইলেও বাজির। নবী অলরে গুনাগার সাব্যস্ত গরনর প্রথা ইবা চালু গরি গিয়ে দে খ্রিস্টান অলে। হতান ভালা গরি বুইজ্জো। পৃথিবীর মইধ্যে এই সাহস সর্বপ্রথম দেহাইয়্যে দে খ্রিস্টান অলে। কিয়া? খ্রিস্টান অলে নবী অলরে গুনাগার সাব্যস্ত গরি দেহাইয়্যে দে কিয়ল্লাই? তারার ধর্ম এবং তারার নবী ঈসা আলাইহিস সালামর মান মর্যাদারে বাড়াইবল্লাই। কিভাবে? খ্রিস্টান অলর বিভিন্ন খ্রিস্টান মিশনারি বই ইবা ছাপাই, উগ্গা বই আছে, আঁরার বাংলাদেশ খ্রিস্টান মিশনারি, ইবাত্তুন বই ইবা ছাপাই। কি বই? কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। কোরআনের আলোকে জান্নাতে যাওয়ার। আচ্ছা, অনে হন চাই, এই বইয়ুয়া যদি হনিকিয়ে দেহে, সর্বপ্রথম ইবার মাথাত আইবো দে, এই বইয়ুয়া গুরুঘাটা মাদ্রাসার হনো মুহাদ্দিস সাবে লেইক্কে, নতুন বাজার মাদ্রাসার হনো উগ্গা বড় হুজুরে লেইক্কে, পটিয়া মাদ্রাসার হনো উগ্গা উস্তাদে লেইক্কে, হাটহাজারী মাদ্রাসার হনো হুজুরে, এইল্লা ন আইবো? কিয়ল্লা, কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ ইন বুঝিবল্লাই, জানাইবল্লাই কোরআন হাদিসর এলম ন লাইবো না? কিন্তু ইবার লেখক হন? খ্রিস্টান মিশনারি বাংলাদেশ। কি লেইক্কে? এই বই ইবার মইধ্যে সব কিছু বেগ্গিন ঠিক। শুধু এক জাগাত যাইয়েরে এক্কা গরি ঘুরাই দিয়ে। কি হঅর? হদ্দে আদম পাপিষ্ঠ। জন্নতর মইধ্যে নিষিদ্ধ গাছর গোলা হাইয়েরে আদম কি গরিগিয়ে? ফাপ গরিগিয়ে। সুতরাং পাপিষ্ঠ ঘরত যত নবী জন্ম লাভ গরিগিয়ে, সমস্ত নবী বেগ্গুন পাপিষ্ঠের ঘরর পাপিষ্ঠ। নাউজুবিল্লাহ। আল্লায় তহন সিদ্ধান্ত লইয়ে দে, পাপিষ্ঠর বংশত আর নবী ন আনাই, নিজর ঔরসত মইধ্যে উগ্গা সন্তান জন্ম দিবো, যিবা আদম সন্তানর ভিতরত্তুন ন অইবো, ইবা অইয়ে দে বাপ ছাড়া সরাসরি আল্লায় জন্ম দিয়ে দে ঈসারে। নাউজুবিল্লাহ মিন জালিক। কিয়ল্লাই? ওই আদম যেহেতু পাপিষ্ঠ, এই ঘরত যত নবী আইস্যে, সমস্ত নবীও পাপিষ্ঠ দে। ঈসা আলাইহিস সালামরে বাপ ছাড়া জন্ম দিয়েরে আল্লায় ঈসা আলাইহিস সালামরে সেই দুর্নামত্তুন বাঁচাইবল্লাই নিজেই জন্ম দিয়ে, নাউজুবিল্লাহ। এই প্রথা ইবা শুরু গরিগিয়ে দে খ্রিস্টান অলে, নবী অলরে পাপিষ্ঠ সাব্যস্ত গরানি। অথচ আহলে সুন্নত ওয়াল জামাতর আকিদা বিশ্বাস অইয়ে দে, সমস্ত নবী রসুলগণ নবী অইবার আগো, নবী অনর ফরও, কবলান নবুওয়া, বাদান নবুওয়া, সমস্ত নবী রসুলগণ বেগ্গুন নিষ্পাপ, বেগ্গুন মাসুম, আজীবন বেগুনাহ, হনো নবীত্তুন হনো গুনাহ নাই। তো আদম আলাইহিস সালামে নিষিদ্ধ গাছর গোলা হাইয়ে দে গুনাহ অইয়ে না? কিয়া? এব্বে সহজ জবাব। গুনাহ সওয়াব ইন সাব্যস্ত অয় দে দুনিয়াত। আরে, বেহেশতত গুনাহ সওয়াব আছে না? না, ফুরাই গিয়ে। আদম আলাইহিস সালামে নিষিদ্ধ গাছর গোলা হাইয়ে দে দুনিয়াত না বেহেশতত? বেহেশতত গুনাহ সওয়াব আছে না? তো আদম আলাইহিস সালামত্তু গুনাহ নাই, ফুরাই গিয়ে। এডে দলিল, আদিল্লা, তফসিল, ততবিক ইন দরহার নাই। শুধু এদ্দুর, গুনাহ সওয়াবর হিসাব অইয়ে দে বন্দাল্লা হডে? দুনিয়াত। আদম আলাইহিস সালামে নিষিদ্ধ গাছর গোলা হাইয়ে দে হডে? বেহেশতত গুনাহ আছে না? আদম আলাইহিস সালামে কি ন গরে? গুনাহ ন। সমস্ত নবী রসুলগণ আজীবন নিষ্পাপ, হনো নবীত্তুন গুনাহ নাই। সাহাবায়ে কেরাম অলত্তুন কিছু ভুল ভ্রান্তি গুনাহ খতা অইলেও আল্লায় মাফ গরি দিয়ে। আল্লায় কি গরি দিয়ে? মাফ গরি দিয়ে। ইন আঁই হঅনর হনো সুযোগ নাই। সমস্ত সাহাবায়ে কেরাম বেগ্গুন অইয়ে দে মগফুর, বেগ্গুন জান্নাতি। আল্লায় ইতারার সমস্ত গুনাহ মাফ গরি, গুনাহ বেগ্গিন সওয়াব দি বদলি দিয়ে। হতা বুঝাই ন জানি। কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, يضاعف له العذاب يوم القيامة ويخلد فيه مهانا إلا من تاب وآمن وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات وكان الله غفورا رحيما. যারা গুনাহ গরিগিয়ে, গুনাহ গরিয়েরে তাবা, ফিরি আইস্যে, ওয়া আমানা, ঈমান আইন্যে, ওয়া আমিলা আমালান সলিহা, এমন তওবা গরিগিয়ে দে, এবং তওবা গরি এমন ভাবে ইতারা জীবনিয়ান আমলে সলেহ দিয়েরে সাজাইয়ে দে, মৃত্যু পর্যন্ত ঈমান এবং আমলর উঅর অটল আছিল। তারার ব্যাপারে আল্লাহ কি হঅর? হদ্দে فأولئك يبدل الله سيئاتهم حسنات। যারা এক সময় গুনাহগার আছিল, কিন্তু গুনাত্তুন ফিরি আইস্যে, ইমান আইন্যে, এমন ভাবে নিজর আমলরে, আমলে সালেহ দিয়েরে এমন ভাবে নিজর জীবনরে সজ্জিত গরি গিয়ে, মৃত্যু পর্যন্ত ইমান আমলর উঅর অটল আছিল। فأولئك يبدل الله سيئاتهم حسنات। ইতারার সমস্ত গুনাহ বেগ্গিন আল্লায় সওয়াব দিয়েরে বদলি দিয়ে। তইলে সাহাবায়ে কেরাম অল আগে যদিও বা গুনাহ গইল্লো, ইতারা ফিরি আইস্যে নে ন আইস্যে? ন মাতে দে যহন। রসুলর উঅর ইমান আইন্যে নে ন আনে? ইমান আনন অইতে মৃত্যু পর্যন্ত সমস্ত সাহাবায়ে কেরাম ইমান অদ্দে আমলর উঅর মজবুতর সহিত অটল আছিল নে ন আছিল? তো ইতারার বেফারে আল্লায় হঅদ্দে গুনাহ গরগিল দে বেগ্গিন আঁই সওয়াব দি বদলি দি। তো 1500 বছর ফরে আইয়েরে তুই কে লাইভত হঅর, ও সাহাবায়ে কেরাম, আঁরা সত্যর মাপকাঠি ন মানি। তোর দশায় ওলাই দে না নে? সাহাবায়ে কেরামরে সত্যর মাপকাঠি মানন ইয়ানো নসিবত থাআ ফরে। যাত্তার নসিবে ন ধরে। ইতারারে যদি মিয়ারে হক ন হইলে, সাহাবায়ে কেরামরে যদি এরা আদর্শ এবং মডেল ন মানিলে, তো হারে মানিবি দে ভাই? সরাসরি আল্লার পয়গম্বরত্তুন যারা কোরআন ফরিগিয়ে, সরাসরি 12 লক্ষ হাদিসর আমানতরে রক্ষা গরিয়েরে উম্মত পর্যন্ত যারাই পৌঁছাই দিয়ে, সরাসরি যারা এমনকি নিজর স্ত্রীর লাই প্রথম রাইত, নিজর স্ত্রীর লাই প্রথম রাত্রি মিলনর ফরে গোসল গরনর সুযোগ ন অয় হযরতে হানজালাত্তুন। গোসল তো গরিত ন ফারে, আল্লার পয়গম্বরর ডাকে সাড়া দিয়েরে যুদ্ধর ময়দানত শহীদ অই গিয়ে দে, আল্লায় ফেরেশতা ফাঠাইয়েরে গোসল গরাইয়েরে জন্নতত লই গিয়ে দে, এদিক গিনতি এক দিয়ে দে। এই সাহাবি উন যদি এরে আঁর লাই আদর্শ ন অয়, আজিন্না এক কথা, বেইন্না এক কথা, দুঁর গিয়ে আরেক কথা হয় দে দুনিয়ার সমস্ত ভদ্র মুনাফেক উন না আদর্শ অইবো দে? হার হতা হারে লাগাই দে, হন্নত হতা। ইন ইসলাম গরন ন বুঝি, নুরুল সালাম গরন ন বুঝি। কিয়ামতর মাঠত মধ্যে কেন গরিবো আল্লাহ জানে, আল্লাহ হেফাজত গরিবো। কিয়ল্লা সাধারণ মানুষ অলরে ধোঁকা দঅ? কিয়ামতর ময়দানত কি হইবো দে? وبرزوا لله جميعا فقال الضعفاء للذين استكبروا إنا كنا لكم تبعا فهل أنتم مغنون عنا من عذاب الله من شيء. কিয়ামতর মাঠত বেগ্গুন যেত্তে যাইবো, এডে দুনিয়াত যারা কর্মী আছিল, ডাক মারনর সাথে সাথে দুঁর দিতো, ইতারা বলে আল্লারে হইবো। কি হইবো? আল্লায় যেত্তে ইতারারে আজাব তাজাব ইন দেহাইবো, তো ইতারা বেগ্গুন উপরস্থ যারা আছে, বড় বড় নেতা, ইতারারে যে হইবো। কি হইবো? إنا كنا لكم تبعا। হদ্দে আঁরা তো দুনিয়ার মধ্যে তোঁয়ারার হতা মাইনতাম, যেন হইয়্যো এন গইরগি। فهل أنتم مغنون عنا من عذاب الله من شيء। আল্লায় যেই আজাব আঁরার সামনে রাইক্যে, এত্তুন আঁরারে কিছু বাঁচাইত ফারো ন? তহন ইতারা কি হইবো? قالوا لو هدانا الله لهديناكم। আঁরা নিজেরা যদি সঠিক ফথত থাইলে না তোরারে সঠিক ফথ দেহাইতাম। আঁরাত্তু আগে সঠিক ফথত থাআ ফরিবো। তই না তোরারে সঠিক ফথ দেহাইত ফাইত্তাম। আঁরা নিজেরা সঠিক ফথত ন আছিলাম। তোরা কা জুন জুন আঁরার ফিছে ফিছে দুঁরিস। আঁরা স্পষ্টভাবে হই দিতে নয়, শরিয়া আইন ন চাই। তো তারা আঁর ফিছে ফিছে দুঁরিস, তারার দোষ তারা, এডে আঁরার কিল্লা তারা। আমাদের ন হইবো? তো এডে দুঁরিয়েরে মরিবি, কিয়ামতর মাঠত যাইয়েরে ইতারাও বাজি যাইবো। আঁই তারারে স্পষ্ট গরি হই দিলাম, শরিয়া আইন আঁরা ন চাই বুলি। তুই কে দুঁরিস আঁর ফিছে ফিছে? لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص। ভাবিয়া করিও কাজ, করিয়া ভাবিও না। ও যুবক ভাই, আল্লাহ প্রদত্ত জীবন ইয়ান আল্লাহ প্রদত্ত আমানত। হায়াত দিয়ে দে ইয়ান আমানত, যৌবনকাল দিয়ে দে ইয়ান আমানত, ব্রেইন দিয়ে দে ইয়ান আল্লাহ প্রদত্ত আমানত, শরীলর সুস্থতা দান গরি দে ইয়ান আল্লাহ প্রদত্ত আমানত। ইন বিয়াই গরিবার সতি খুব হুঁশিয়ারে, খুব ভাবি চিন্তিয়েরে বিয়াই গরিবা। যেন মনে হয় এন গরি যিয়ান বুঝত আইস্যে ইয়ান এদ্দুরত ফাল ন মারিবা। কিয়া? এমন এক্কান পরিস্থিতি আইবো, ফুরা জিন্দেগি ভর গরিগিয়ো দে জীবনর মইধ্যে হাজিম বেগ্গিন অনর সামনে যেঁত্তে আইবো, অনে নিজে নিজে লজ্জিত অইয়েরে শতানরে দোষারোপ গরিবান, শতানরে দোষ দিবান, তহন শতানে কি হইবো? فلا تلوموني ولوموا أنفسكم، ما أنا بمصرخكم وما أنتم بمصرخي. আঁরে কে গাইল দে? তরে তুই গাইল দে। তইলে সমস্ত নবী রসুলগণ নিষ্পাপ। সাহাবায়ে কেরাম ইতারা নিষ্পাপ ন অইলেও ইতারার সমস্ত ফাপ বেগ্গিন আল্লায় মাফ গরিয়েরে কোরআনর আয়াত বানাই জন্নতি ঘোষণা গরি দিয়ে। এই দুই গ্রুপ বাদে, দুই দল বাদে, সাহাবায়ে কেরামর ফর অইতে কিয়ামত ফইয্যন্ত যত বড় ফীর অইবো, যত বড় খানদান অইবো, যত বড় বংশর অইবো, হনকিয়ে এন হইত ফারিবো না, আঁর ফুরা জীবনত হনো গুনাহ নাই, এন হইত ফারিবো না? তইলে বেগ্গুন তো গুনাহগার। তা গুনাহগারর মইধ্যে উগ্গুয়া ভালা গুনাহগার আছে, মন্দর ভালা। গুনাহ তো ইয়ান হারাপ। কিন্তু গুনাহগারর মইধ্যে সবচেয়ে ভালা হন? আল্লার পয়গাম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: كل بني آدم خطاء وخير الخطائين التوابون. সমস্ত বনি আদম পাপিষ্ঠ, পাপিষ্ঠ অলর ভিতর সবচেয়ে আল্লার হাঁছে প্রিয় অইয়ে দে যারা আল্লার হাঁছে তওবা গরে। তওবা কি জিনিস? আঁরার দেশর মইধ্যে উগ্গুয়া তওবা আছে। ইবা অইয়ে দে দুই গালে দুয়া চোয়ার হন। তওবা, তওবা। আসলর মইধ্যে তওবা ইবা শব্দর অর্থ অইয়ে দে تاب يتوب توبا بمعنى رجع يرجع رجوعا, প্রত্যাবর্তন হওয়া, ফিরে আসা। তো তওবা কাকে বলে? বন্দায় যেই নাফরমানি গরিয়ে, এই নাফরমানির জগৎ ইবাত্তুন ফিরিয়েরে ভালোর দিকে ফিরি আইয়ো। ইবারে হয় দে আসল তওবা। ইয়ারা তওবা গরি দে হইলে, আতত মইধ্যে তসবি, মুখত মইধ্যে তওবা তওবা শব্দ, কিন্তু দিলত মইধ্যে আছে দে হদুর। এন লাইলাতুল কদর, শবে কদরর রাইত, হ্যাঁ, মাঢত আইয়েরে বইস্যি, উজুরও হঅর, এক্কা তওবা গরি দেরি। ইন আইয়ো তো এত্তুন যাইবো তো রাস্তার ঢাহে বইয়েরে আবার শুরু ন গরিন নে। দিলত মইধ্যে পরিপূর্ণ আছে দে, সুযোগ ফাইলে আবার গরিয়ুম, সুযোগ ফাইলে আবার গরিয়ুম। صبح بر کف توبه بر لب، دل پر از ذوق گناه. صبح بر کف توبه بر لب، دل پر از ذوق گناه. معصیت را خنده می‌آید ز استغفار ما. معصیت را خنده می‌آید ز استغفار ما. হদ্দে এইল্যা তওবা গইল্যে গুনাত্তুন আঁসানি আইয়ে। শতানে আঁসে দে ন, গুনায়ত্তু আঁসে। প্রকৃত তওবা অইয়ে দে, এইয়ত্তুন উঢিয়েরে যাইবেন। উজু বানাইবেন। অন্ধকারি হনো এক্কান জাগাত যাইবেন। অন্ধকার। ফঅরত ন। মোবাইল একেবারে বন্ধ গরি ফেলাইবেন। রিংটোন বন্ধ গরিবেন তো। বউত সময় রিংটোন বন্ধ গইল্যেও ভাইব্রেশন মাতে দে নিয়ে মন ছুটি যাগই। একেবারে মোবাইল বন্ধ গরি ফেলাইবেন। বন্ধ গরি দুই রাহাত নামাজ ফরিবেন, নফল নামাজ, যে হনো সুরত। নিয়ত বাঁধিবেন দে কিভাবে? আল্লাহ, আঁই দুই রাহাত সালাতুত তওবা আদায় গরি, দুই রাহাত নফল নামাজ ফরিবেন। নফল নামাজ ফরি আত তুলিবেন আল্লার হাঁছে। ইয়া আত তুলন ন তুলন লইয়েরে ঝামেলা। আমারে এডে এখতেলাফ ছাড়া হনো বিষয় নাই দে। হজ ইফতার মাহফিলর মইধ্যে গেইয়্যে দে, ইন্দি হদুনে তুইল্যে, হদুনে ন তুলে। এই মানে আঁরার দেশ ইয়ান এন দে, নিজর হামর হনকিয়ত্তু হবর নাই। আরেকজনর গিল্লা এরে ফুরা জিন্দেগি অক্ক গরি দিত। ইতে শুধু আরেকজনকে ঘুরতে হইব তো। মুনাজাতর মধ্যে আত তুলনান শর্ত ন, ফরজ ওয়াজিব বাধ্যতামূলক ন। তবে আত তুলিয়েরে মুনাজাত গরনান মুনাজাতর দোয়ার আদব। ইয়ান এক্কান সিম্পল বিষয়। হনিকিয়ে যদি আত তুলন ছাড়া আল্লাহর হাছে হইয়ে দে অয়, ন দিব। আর হনিকিয়ে যদি আত তুলিয়েরে হইয়ে দে অয়, ইয়ো ন দিব। তা আত তুলন মানে এক হাদিসর মধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: إن ربكم حيي كريم يستحيي من عبده إذا رفع يديه أن يردهما صفرا. আল্লাহর পয়গম্বরে বয়ান ফরমার, হদে আল্লাহ অইয়ে দে বেশি লজ্জাশীল, হনো বন্দায় যদি আল্লাহর হাছে দুইয়ান হালি হাত টানে, أن يردهما صفرا, ওই বন্দা ইবার হাতিন হাইল্লা ফিরাই দিতে আল্লাহত্তুন লজ্জা লাগে। তইলে এই হাদিসর দ্বারা বুঝা যার দে আত তুলিয়েরে দোয়া গরনও আছে। আত তুলিয়েরে, হামাহা হাইল্লা নয়, আত ন তুলের দে ইতারা কিয়ল্লা ন তুলের দে? ইয়ান হারাফ ন। ইয়ান অইয়ে দে, বউত মানুষ আছে দে, দোয়া মানে হামাহা আত তুলা ফরিব। ইয়ানরে তে লাজিম গরি ফেলাইয়ে। এতল্লাই মাঝে মাঝে ইয়ান তরক গরে। আর হতুন আছে দে, আত তুলনানরে গুনাহ মনে গরে। ইসলাম অইয়ে দে বাইনাল ইফরাতি ওয়াত তাফরিত। বেশি বাড়াবাড়িও নয়, বেশি ছাড়াছাড়িও নয়। মাঝামাঝি। আল্লাহর হাছে আত তুলিবে। ইয়া, হনিকিয়ে যদি হনিকিয়ার হাছে যাইয়েরে হয়, "ও আঁরে কিছু দঅ", এন হইলে তো, আত টানিয়েরে হইলে, "আঁরে কিছু দঅ।" হন্নত মধ্যে বেশি মানুষর দইন্যার দিল নরম অইব, আগ্রহ আইব, হাত টানিলে। ইয়ো আঁই অইলাম দে পৃথিবীর শ্রেষ্ঠ দরজার গোলাম। আল্লাহ অইয়ে দে পৃথিবীর বিশ্ববিখ্যাত, ইয়াত্তুন বড় দাতা, আল্লাহত্তুন বড় দানশীল দইন্যা আর হনিকিয়ে নাই। যত বড় দাতা অইব, দুইবার তিনবার খুঁজিলে গুস্সা অই যায়গই। আর আল্লাহ নিজে হদ্দে, আঁত্তুন ন খুঁজিলে গুস্সা অই যায়গই। নমাজ ফরি আত তুলিবে, আঁধারত আত তুলিয়েরে চোখ বন্ধ গরি ফেলাইবে। নমাজ ফরা অবস্থাত চোখ বাঁধি রাহন্নান ঠিক ন, কিন্তু নমাজ মুনাজাতর মধ্যে নমাজ ফরন ছাড়া, নমাজর মধ্যে চোখ খুলা রাহা ফরিব, মুনাজাতর মধ্যে আত তুলিবেন। আত তুলি চোখগুন বন্ধ গরিবেন। চোখ বন্ধ গরনর সাথে সাথে বালেগ অনত্তু লই আজিয়ার দিন ফইজ্জন্ত যেদিগ্গিন গুনাহ গরিগ্গন বেগ্গিন অনর চোখর সামনে ভাসিব। ইয়ান এক্কান আল্লাহর দয়া বড়। আঁই যদি অনত্তু ফুসার লই, আজিয়াত্তুন 15 বছর আগে, 2010 সালত মার্চ মাসর 16 তারিখ, 11টা 53 মিনিটত অনে হন ভালা হাম্মান গরিগ্গন? আজিয়াত্তুন 15 বছর আগে হনগ্গা মানুষ থিয়াইয়েরে হইত ফারিবেন না? 15 বছর আগে এই মার্চ মাসর 16 তারিখ এই রাইত ইবার মইধ্যে আঁই এক্কান ভালা হাম গরিগ্গি, হইত ফারিবেন না? মনত আছে না? ন গরন হইদ্দে ন। ভালা হাম যিন আছে গরনর ফরে ফরাই যাগই। কিন্তু গুনাহ গরিগ্গি they in, বালেগ অইতে এই ফইজ্জন্ত গুনাহ গরিগ্গি they in এক্কানও ন ফরায়। অদা দনে? কিয়া? হারন কি? ইয়ান এক্কান হত বড় আল্লাহর দয়া চঅনিয়া। আল্লাহ হদ্দে বন্দা, বালেগ অনত্তু লইয়েরে 50 বছর, 60 বছর, 70 বছর হায়াত ফইজ্জন্ত যা ভালা হাম গইল্লা, ইন ফরাই গিয়ই। 20 বছর বয়সর মইধ্যে নাফরমানি গরিগিলা দে, আরেকজনর গাছর ডাব চুরি গরি হাইলা দে, আরেকজনরে লই যাইয়েরে মারিগিলা দে, হ্যাঁ? চাচতো বইন উগ্গাল্লা হারাফ হাম গরিগিলা দে। আজিয়াত্তুন 25 বছর আগে গরিগিলা দে গুনাহ ইয়ান। 25 বছর ফরও তোঁয়ার দিলত মইধ্যে গাঁথি থাইক্যে। আল্লাহ হদ্দে বন্দা, গাঁথি থাইক্যে দে নয়, আঁই গাঁথাই রাহি দিয়ি দে, ইয়াদ রাহাই দিয়ি দে কিয়ল্লাই? তত্তুন যেই টাইমত মইধ্যে ইয়াদ আইবো, আঁই আল্লার হাঁছে আত তুলিবার সত ইয়ান এক্কা গরি হবি, ও আল্লাহ, 25 বছর আগে গরিগেইলাম দে গুনাহ, আঁই জেনাত লিপ্ত অই গেইলাম মই, আঁই অইন্যায়ত লিপ্ত অই গেইলাম মই, ও আল্লাহ, দয়া গরি আঁরে এক্কা মাফ গরি দঅ। এ হতান হইবল্লাই বুলি গুনাহ বেগ্গিন আঁই ইয়াদ রাহাই দিয়ি দে। চোখ হাডনর সাথে সাথে দেইবেন দে অনর সমস্ত গুনাহ বেগ্গিন চোগর সামনে বার। এবার বেগ্গিনর ব্যাপারে আলাদা আলাদা। অথবা এক্কুবার আল্লার হাঁছে হইবেন দে, "ও আল্লাহ, আঁর জীবনর গুনাহ মাফ গরি দঅ। আঁই তওবা গইল্লাম, আর জিন্দেগিত গুনাহ গইত্তাম ন। অনে আঁরে মাফ গরি দঅ।" প্রথম হাম অইবো দে ইয়ান। হতন ফইয্যন্ত গরিগিয়ুম হুজুর, হতক্ষণ ন, যেতন ফইয্যন্ত অনর দিলে সাক্ষী ন দে আঁর গুনাহ ইয়ান মাফ অইয়ে দে ইয়ান, এতক্ষণ হাঁদাত থাইবো। হাঁদানি যদি ন আইয়ে, এন এক্কা গরি হাঁদানির বান অইলেও ধরিবো। হাদিস শরীফত আছে দে। হদ্দে অইলে হাঁদো, নইলে হাঁদানির বান অইলেও ধরো। এক নম্বর হাম অইবো দে ইয়ান। দুই নম্বর, আতরাফত মইধ্যে অনেক কবরস্থান আছে। মাশাআল্লাহ, আঁই এবার সত্যি দেইতে, আঁই দেশি। এবার সত্যি দেইতে কবরস্থান ভরপুর। জিয়ারত গরে। যারা ফারন, উমরি কজা ফরিবেন বেশি বেশি। উমরি কজা মানি কসরর নমাজ ন। উমরি কজা মানি আঁর জীবনর মইধ্যে যেদিক্কিন ফরজ নমাজ, ওয়াজিব নমাজ বাকি আছে, এইল্লা নাই? যেদিক্কিন ফরজ ওয়াজিব নমাজ বাকি আছে, ইন এক্কান এক্কান আদায় গরি দঅ। ফুজা আস্তে আস্তে ফাতল অই যাইবো। ফকিহুল মিল্লাতি ওয়াদ দ্বীন, আল্লামা মুফতি আব্দুর রহমান সাহেব রহমতুল্লাহি আলাইহি। হুজুরে এক জাগাত মইধ্যে বয়ান গরেদ্দে, খুসুসি মজলিসত, হদ্দে হনো উগ্গুয়া মানুষ যদি তওবা গরি, আগে নমাজ দুয়া ন ফরে, কিন্তু তওবা গরি নমাজ নিয়মিত ফরা আরম্ভ গরি দিয়ে, ন ফরে দে ইনো আস্তে আস্তে ফিছদ্দিত্তুন টানি টানিয়েরে আস্তে আস্তে ফরের। ফইত্তে ফইত্তে ইবা যেতদিন বাঁচি আছিল এতদিন ফইরগে। ইবা ফুরাই গিয়ে, ইবা মরি গিয়ে, নমাজ থাকি গিয়ে। অর্থাৎ আল্লার রহমত যেত্তে জোশত উডিবো, আল্লায় যদি চায় দে অয়, বন্দা ইবারে ফরিত ন ফারে দে ইনো বেগ্গিন মাফ গরি দিবো। এতল্লাই উমরি কজা মানি ফথমে দুই রাহাত ফরিবেন ফজরর। আঁত্তু যেদিক্কিন ফজরর ফরজ নমাজ বাকি আছে, এত্তুন আঁই ফথমমান আদায় গরি। দুই রাহাত ফরি ফেলাইলাম। ইয়ার ফর আবার হইলেন, আঁত্তু যেদিক্কিন জোহরর ফরজ নমাজ বাকি আছে, এত্তুন আঁই ফথমমান আদায় গরি দিছি। এভাবে গরি যারা ফারন বেশা বেশি উমরি কজা ফরিবেন এবং কোরআনে মজিদর তেলাওয়াত গরিবেন। বেশা বেশি মসজিদর মইধ্যে হুজুম ন গরিবেন। আঁরার দেশর মইধ্যে বউত সময় দেহা যায় যে ফুরা মসজিদরে এই লাইলাতুল কদর, তারফরে লাইলাতুন নিসফি মিন শাবান, ইবার মইধ্যে এমন ভাবে কি গরে দে, মসজিদরে সজ্জায়িত গরে দে, চারিকিনাদ্দি একবারে ফুলর মালা তুলর মালা দি, ইনো উচিত ন, ইনো ঠিক ন। এবে স্বাভাবিকভাবে মসজিদ আগে যেইল্লা এহনো অত এইল্লা তাই। মানুষ পরিবর্তন অওয়া ফরেদ্দে, ফুল দিয়েরে মসজিদ সাজা ন ফরে, নিজর জীবন সাজা ফরেদ্দে, টার্গেট ইয়ান লঅ। এই হাজিন গরিয়েরে যেত্তে সময় আছে, সেহেরি হঅনর আগ ফইয্যন্ত সময় ইয়ানর মইধ্যে তাহাজ্জুদর নামাজ আদায় গরি। অ ভাই, এই সুযোগ আর ফাইতান নয়। অনে 11 মাসর মইধ্যে হঁত্তে টাইম ইবার মইধ্যে উডত। এই রমজান মাস ইবার মইধ্যে বেশা বেশি তাহাজ্জুদর নামাজ আদায় গরিবেন, কোরআনে মজিদর তেলাওয়াত গরিবেন। মুরব্বি অল যারা এন্তেকাল অইয়্যে, তারার কবরর জিয়ারত গরাইবেন। ইনশাআল্লাহুল আজিজ, আল্লায় অনরে মাহরুম ন গরিবো, আল্লায় অনরে বঞ্চিত ন গরিবো, আল্লায় অনর জীবনর সমস্ত গুনাহ মাফ গরি দিবো ইনশাআল্লাহ। ফারিবান তো ইনশাআল্লাহ? এবং মানুষর যারা হক নষ্ট গরিবেন, চাইয়ন, হদিন হক আছে দে আল্লার হক, ইন আল্লায় মাফ গরি দিবো। আর হদিন আছে দে বন্দার হক, হনো উগ্গুয়া মানুষর ইজ্জত নষ্ট গরিয়ন অনে। জান নষ্ট গরি গিয়ন, ইয়ান বন্দার হক নষ্ট গরি গিয়ন। মানুষর সম্পদ নষ্ট গরি গিয়ন, বন্দার হক নষ্ট অইয়ে। মানুষর ইজ্জত নষ্ট গরি গিয়ন, বন্দার হক নষ্ট অইয়ে। এইল্লা যদি হনো মানুষরে হনো হষ্ট দিয়ন, হনো মানুষর হক নষ্ট গরি গিয়ন, ইনর তওবা কি? আল্লার হাঁছে, আল্লাহ, আঁই আঁর ভাইয়র 2 ঘন্টা জাগা মারি দি, তারে মাফ গরি দঅ, ইন এডে হইবা দে ন। ইন ভাই ইবা বাঁচি থাইলে ভাই ইবার হাঁছে যাই, অথবা ভাই বাঁচি নাই, ভাইফুত অল আছে, ইতারার হাঁছে যাই, অ ভাইফুত অল, ইক্কা আঁই ভুল গরি গিয়ি, আঁরে মাফ গরি দিস। তর বাফে হদ্দে ইন্দি 2 ঘন্টা জাগা ফাইবো, আঁই তর বাফরত্তুন ওই দখল গরিয়েরে, জালিয়াতি গরিয়েরে, ধুকাবাজি গরিয়েরে লই ফেলাইলাম দে, ধর, ইন তরার হক, আঁরে এক্কা মাফ গরি দিস, এন হই অন্তত ফোয়া অলরে অইলেও বুঝাই দিবো। ফোয়া অলরে অইলেও বুঝাই দিবো। আর দেহত তো হদিন হক নষ্ট গরি গিয়ন দে এন আছে দে, যিনর মালিক সম্পর্কে অনে ন জানন। এইল্লা বউত হক নাই? তো কেন গরিবান ইন? যেতবার মুনাজাত গরিবান, এতবার ওই যার হক নষ্ট গরি গিয়ন, ইবাল্লাই বুলি মগফিরাতর দোয়া গরিবান। ইবাল্লাই বুলি মগফিরাতর দোয়া গরিবান। বন্দার হক আল্লায় মাফ গইত্তো ন। আল্লার হক আল্লায় মাফ গরি দিবো। বন্দার হক ইন বন্দাত্তুন মাফ চাআ ফরিবো। তো বন্দায় মাফ গরনর দুয়া পদ্ধতি। উগ্গুয়া অইয়ে দে যিয়ান হক নষ্ট গরি গিয়ন, হক ইয়ান দি ফেলাইবান। যেনে কি অনে হনিক্কাত্তু চুরি গরি গিয়ন। তো ইবারে যাইয়েরে এন হইয়ন, আঁরে এক্কা মাফ গরি দিস। অ কিয়ল্লা? কিয়ল্লা না, এনে মাফ গরি দিস ন হ। হদ্দে মাফ ন কি, মাফ, মাফ। তে মাফ গরি দঅনর ফরে হদ্দে উডা গিয়া, ওই দিন টিঁয়া 10,000 ও না চুরি গরি গেলাম। ইবা এইল্লা মাফ ন। টিঁয়া চুরি গরি গিয়ন দে ইনর মাফ অইয়ে দে হইলে 10,000 টিঁয়া উনি তারে বুঝাই দি, ধর, আঁই তত্তুন লই ফেলাইলাম দে চুরি গরি, উন তর হক ইয়া। উনি তারে বুঝাই দি, এতদিন ফইয্যন্ত এই টিঁয়া উনর লাভবান অনত্তুন তুই যিয়ান নাকি হষ্ট ফাইয়স, উনত্তুন ফায়দা হাসিল গরি ন ফারস, ইয়ান এক্কা গরি আঁরে মাফ গরি দিস। চুরির মাফ মানি এইল্লা। জাগা দখল গরানির মাফ মানি, জাগা আগে বুঝাই দিয়েরে মাফ। মানুষর ইজ্জত নষ্ট গরি গিয়ন, ইবার হাঁছে যাইয়েরে মাফ চাইবান। এমনকি হনো মানুষর গিবত গরি গিয়ন, গিবত গরি গিয়ন দে মানুষ ইবার হাঁছেও মাফ চাইবান। কিয়া, ইয়ান অনে বন্দার হক নষ্ট গরি গিয়ন। এতল্লা আল্লার হক আল্লায় মাফ গরি দিবো, কিন্তু বন্দার হক আল্লায় মাফ গইত্তো ন, বন্দার হক ইন বন্দার হাঁছে যাইয়েরে মাফ চাইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। বিশেষ গরি আঁরা বেগ্গুনরে এই রমজান ইবা শেষ অইবার আগে আগে জীবনর গুনাহ ইন যে মাফ গরি দে আল্লাহ, ইয়ানল্লা বেশা বেশি গরি ডরত থাআ ফরিবো। ইয়া, যে হনো এক্কান জিনিস ডরত ন থাইলে, জবাবদিহিতার ভয় ইয়ান যদি ন থাহে দে, ফুরা দুনিয়া তামাশা অই যাইবো। ন দেহ, হন সংসদ সদস্য উগ্গুয়া হিসাব টিসাব আইয়েরে দিয়ে দে। হ্যাঁ? হাসানাত, হাসানাত। ওই গঞ্জি গাত দিয়ে ফোয়া ইবা, সবসময় চোখ লাল থাহে দে ফোয়া ইবা। দেইক্কো নি? এই হাসনাত আব্দুল্লাহ আইয়েরে দায়িত্ব ফঅনর ফরদি যিয়ান ইতে দায়িত্ব আদায় গরি গিয়ে, কি কি গরি গিয়ে ন গরি, ইয়ান এক্কেবারে সরাসরি বেগ্গুনর সামনে যাইতে গরি গিয়ে। এনে অটোমেটিক যার যার গাইতে হদ্দে আঁই ইন্দি ইন্দি এনে গরি। তে এডে দুয়া পদ্ধতি। উগ্গুয়া অইয়ে দে, যদি অনে এন হন হদ্দে মাইনষরে হইয়েরে হদ্দে গিয়া সোয়াব ফাইবো না। উগ্গুয়া অইয়ে দে পদ্ধতি ইক্কা যাইবো। হদ্দে মাইনষরে হই লাভ কি? যার হাম তে গইল্লে তে, যার হাম তে গইত্তো যাইয়েরে ভিতরে ভিতরে আইন্নে 10 কেজি দিয়ে 2 কেজি আর 8 কেজি ঢুকাই ফেলাইলে হামর নিয়া। এসলাম না? তে ইবা অইয়ে দে উগ্গুয়া জবাবদিহিতামূলক। কি? মানে আঁই যে জবাবদিহিতার ভয় ইয়ান আঁত্তুন আছে দে, আঁই যথাযথভাবে দায়িত্ব আদায় গরিম, আঁর দেহাই আরেকজনে গরুক, যার হক তে বুঝিয়েরে ফোক, রাষ্ট্রীয় সম্পদ, জনগণর সম্পদর মইধ্যে দুর্নীতি ন অউক, ইয়ান তো ভালা হতা। ইয়ান আইস্যে দে কিয়ল্লাই? ওই জবাবদিহিতার ভয় ইয়ান, ডর ইয়ান। তে আঁই যদি এরে ফুরা হায়াত ইয়ানর মইধ্যে, ইয়ত হাসানাত আব্দুল্লাহ এন হইয়ে জনগণ আঁরে কি হইবো ইয়ানর ডরে যদি আঁই যথাযথভাবে খেজুর বন্টন গরি দে অয়, তইলে আল্লার সামনে আঁত্তুন জবাব দিয়া ফরিবো দে আল্লার হক ইন আঁই কেনে আদায় ন গরি গিয়ুম। এই যদি লেনিবো যদি লইত্তর গি দে অয়, দুনিয়ায়ও সফল, আখেরাতও সফল। আর যদি শুধু জনগণ খুশি গরিবল্লাই, জনগণর হক ইন আদায় গরিবল্লাই, শুধু জনগণর গিন আদায় গরি, আল্লার হক আদায় ন গরি, তইলে আঁই দুনিয়াত সফল, আখেরাতত বিফল। হতা বুঝিলে প্রত্যেকখান হতার ভিতর নসিহত আছে, প্রতিটা হতার ভিতর ওয়াজ আছে। এতল্লা প্রত্যেক জনে জবাবদিহিতার ভয় আল্লাহর সামনে আঁত্তুন উডা ফরিবো, ইয়ানত হনো সন্দেহ নাই। এই জবাবদিহিতার ভয় ইয়ান লই চলিলে এডে হনো ওয়াজর প্রয়োজন নাই। ফুরা আরব কান্ট্রি চন চাই অনে। তকওয়া কি জিনিস ইন বুঝত আইবল্লাই মাঝে মাঝে সফর গরা ফরিবো। সফর গরা ফরিবো। গাড়ি চলা ড্রাইভারে মক্কা শরীফত্তুন মদিনা শরীফ আইবো দে। ইন 120-র উঅরে, 130, 35 ফইয্যন্ত চলার। হেভি টানের। এনে আতিক্কা হঠাৎ হদ্দুর আইস্যে মাত্তর আবার 120-ত লই আইস্যে। আঁই দে গাড়ি এক্কা হমাই কে ফেলাইলে, হয়তো সামনে ক্যামেরা আছে। তো ক্যামেরা আছে কি অইয়ে, হয় গেরামা মারিবো দে, জরিমানা দিবো দে। তা আঁই দে ইয়ানরে তকওয়া। সামনে ক্যামেরা আছে দে, ক্যামেরাত উডি যাইবো অই দে, গেরামার ডরে তুঁই 135-অত্তুন সাথে সাথে নিয়মত লই আইস্যো। ক্যামেরারে ডরাই। তো তোঁয়ার কেরামান কাতিবিন, তোঁয়ার দুই হাতর মইধ্যে দুয়া ক্যামেরা সব সময় আল্লায় দিয়ে দে। যে হনো গুনার হাম গরনর সাথে সাথে ইন লেহি ফেলার, ইয়ানরে ডরাই গুনা ছাড়ি দঅ, ইবারে হয় দে তকওয়া। এ তকওয়া বুঝত আইবো দে গেলে। গাড়ি ইন্দি লাইন হালি, মাঝখানে উগ্গা সাদা দের আছে। আঁই দে ইন্দি ঢুকাই দঅ না, আর না, ইলে ন ফারে। ইয়ান নতুন বাজার ন। এনে এক্কা গরি ফাইলে মত্তর রিক্সা ঢুকাই দঅ দে। তা আঁই ইন্দি গেলে অসুবিধা কি? অত নয়। চাইরো কিনে দিবি বেগ্গুন ক্যামেরা। আঁর লাইনত্তু যদি আঁই ইচ্ছা গেই দে ফোঁয়ারে ফোঁয়ারে ফাইন মারি দিবো, গেরামা মারি দিবো। প্রতি পদে পদে নসিহত আছে, পদে পদে নসিহত আছে। তকওয়া হয় দে ইয়ানরে, রুজা হয় দে ইয়ানরে। দোয়ানর ভিতর ঢুকি জাপ ফেলাই দিয়েরে চেয়ারত বই, হনকিয়ে ন দেহের। তো বই বইয়েরে আমর দোফর কলা হাইলে অসুবিধা কি? এর ভিতরে বই বই ফরুটি দি কলা হাইয়েরে ফানি হাই ফেলাইলে অসুবিধা কি? হান না? তো নোয়াজ ন ফরের দে তো হান না? ন মাতর। ন হার তো কিয়া? ইতে রুজাত থাহনর সাথে সাথে ইতার ভিতরে এন এক্কান ডর আই গিয়ে দে, যেডে হাইয়ুম ভাই, আল্লায় তো দেহের। ইয়ানরে হয় দে তকওয়া। ডর ইয়ান যদি ন থাহে দে, রাষ্ট্রত হঅ, দুনিয়ার লাইনে হঅ, আখেরাতর লাইনে হঅ। ইয়া, আঁরার দেশর মইধ্যে বর্তমান পরিচালনা পরিষদ যিবা অইয়ে, ইবার মইধ্যে যেদুক্কুনরে বড় বড় মন্ত্রিত্ব দিয়ে, কি হই দিয়ে দে? এডে হইয়ে দে বলে, হয়তো 6 মাস ফর বুঝি চাইয়ো। ইবা কি? ইবা উগ্গা ডর। মানে 6 মাস ফর বুঝি চাইয়ো, মানে 6 মাস ফর আবার লই ফেলাইয়ুম। হাম যদি অয় দে আদায় ন গইল্লে, দায়িত্ব যদি অয় দে আদায় ন গইল্লে, উগ্গা ডরত রাহন ইয়া। তো আল্লাহ হদ্দে বন্দা, তোরে মন্ত্রিত্ব লই ফেলাইবো দে 6 মাস বুঝি চাইবো হইয়ে দে, তুই যদি এর একবারে লাইভত তো আইয়েরে বেগ্গিনর যথাযথ হিসাব দঅ দে, ঠিকঠাক মতো গরর দে, তো মন্ত্রিত্ব গেলে যোগ্য অইয়ে না, এমপি তো থাবি, এমপি গিরিও যোগ্য অইয়ে না, বাঁচি তো থাবি। কিন্তু আঁই আল্লায় যদি এর আজরাইল ফাতাই ডাক মারিয়েরে যদি টান মারিয়েরে হায়াত্তার রশি হাডি দি দই, আঁর এডে আই যাগই ফরিবো দে, আর হনো মিক্কা যনত্তো সুযোগ নাই। তো তুই মন্ত্রিত্ব যাইবো দে ইয়ানরে ডরালি, মঅতরে কে ন ডরালি? ইয়ান কে ন ডরালি? তকওয়া মানি ইয়ান, রুজা মানি ইয়ান। আল্লাহ রমজানর রুজা ফরজ গইজ্জে তো শুধুমাত্র ইয়ান। এডে আর হনো, আচ্ছা, অনে হন চাই। রমজান মাসত যেদিক্কিন হানা হাই, ফুরা 11 মাসত হাই নে? ন মাতর। ন হাই তো হইদ্দে ন। شهر يزاد فيه رزق المؤمن। আল্লাহ হদ্দে রমজান মাস ইবার মইধ্যে ইমানদারর রিজিক বাড়াই দি। হ। আঁই যেত্তে প্রথমবার এবারতিয়া আল্লাহর ঘরর মইধ্যে ঢুকির, ঠিক ইফতারর আগ মুহূর্তে ঢুকতে ন দের। তারফরেও পুলিশ উগ্গুয়ারে হইয়েরে এক্কা চেয়ারা টেয়ারা যেত্তে হালা গরি ফেলাইয়্যি, ওইতে প্লাস্টিকর গিয়া হদিন দিয়ে দিন এক্কা গরি ইশারা গরি গেইয়্যি গই। ইফতারর আগ মুহূর্তে ঢুকির, আঁই আতত কিছু ন লই, ইফতারিও ন লই। মনে মনে চিন্তা গরির দে, হনিক্কা জমজম টমজম ফাইলে এক্কা গরি হাই ইফতার গরি দে। এডে 5-10 মিনিট আছিলাম দে, ইয়ানর মইধ্যে দেইদ্দে ইফতারি এদিন ন লইলে আরো গুস্সা অই যাইবো। আর আতর ভিতরে আনি ঢুকাই দে। ইয়ত কি বুঝিলাম? আল্লাহ হদ্দে বন্দা, এই রমজান মাস ইবার মইধ্যে ইমানদারর রিজিক এন ভাবে বাড়াই দিয়ে দে, ফুরা 11 মাসে যেদিন হাই ন ফারে রোজার মইধ্যে এদিক্কিন হাবায় আল্লাহ। হনো অসুবিধা নাই। তো এদিক্কিন হানা ইফতার অইতে সেহেরি ফইয্যন্ত আল্লাহ হাবার। তো সকাল অইতে ইফতারর আগ ফইয্যন্ত ইয়ান ন হাই দে হইয়েরে কি আল্লাহ রিজার্ভর মইধ্যে, গুডাউনর মইধ্যে হানা জমাই ফেলাইয়ে না? ফরদি হাবাই ন ফারিবো দে। এইল্লা না? কিয়ল্লা ন হাইতো হইয়ে? আঁরার দেশর মইধ্যে এখনো ফইয্যন্ত রোজার মানি ন বুঝি আঁরা। রোজা মানি, হয়তো বেইন্না যদি আজি ন কিছু ন হাই গুনি, আজি ন অইতে লইয়েরে সেহেরি ফইয্যন্ত যিয়ান মনে অয় ন। ইবা বলে রোজা। ন, রোজার উদ্দেশ্য কি? রোজা মানি, এই বন্দা, রমজান শুরু অইবার একদিন আগে, ফুরা 11 মাস ফইয্যন্ত দিনত ফানি হঅন তল্লা হালাল, হানা হঅন তল্লা হালাল, ইস্তিরির ফোঁয়ারে থাহন তল্লা হালাল। এক মাসল্লাই আঁই হারাম গরিয়েরে তরে উগ্গা শিক্ষা দিদ্দে, হালাল জিনিস আঁই মানা গরি দে, তুই ফুরা এক মাস হালাল জিনিসর হাছেও ন যস। আঁই মানা গরি দে, আঁই আল্লার নিষেধ থাহনর হারনে, আঁর নিষেধাজ্ঞা আছে দে, তুই হানা ইবা হালাল অনর ফরও দিনত ন হস, ফানি ফান গরন হালাল অনর ফরও দিনত ন হস, ইস্তিরি তল্লাই বৈধ অনর ফরও ইস্তিরির ঢাহে ন যস দিনর বেলাত। তইলে আঁই নিষেধ গরি দে হালাল জিনিসত্তু যেহেতু তুই বাঁচি থাইক্কস, তা আঁই হারাম গরি দে ইনত্তু কেনগরি বাঁচা ফরিবো? এই শিক্ষান দিবল্লা রোজা। আঁরা তো রোজা মানি বুঝি দে, সেহেরি, ইফতারি, রমজান। ইদ্দে কিছু মার্কেটিং, দোয়ানদান ভরপুর গরি হঅর চঅর কিনিয়েরে বস। ন? রমজানর টার্গেট অইয়ে দে, হালাল জিনিসরে আঁই হারাম গরি। হাইত ন ফারিবা দিনর বেলাত, হারাম। ফানি ফান গরন হারাম, হানা হঅন হারাম, ইস্তিরি সহবাস হারাম। হালাল ইনরে হারাম গরনর সাথে সাথে তুঁই যেত্তে ইনরে মানি লইয়্যো, তইলে সুদ হঅন্নান হারাম গরি দে আঁই আল্লাহ নয় নে? ঘুষ হঅন্নান হারাম গরি দে আঁই আল্লাহ নয় নে? মানুষরে হষ্ট ন দঅন, হষ্ট দঅন্নান হারাম গরি দে আঁই আল্লাহ নয় নে? তো তুঁই দীর্ঘ 11 মাস ফইয্যন্ত ইনত কেনে লিপ্ত থাহো? রমজান মানি ইয়ান। তইলে আল্লার ওয়াস্তে মুহাব্বত গরি হই। আঁই অনেকটা ক্লান্ত। রবিবার দিন 11টা বাজে, অর্থাৎ গত হালি 11টা বাজে এয়ারপোর্টত ঢুক্কি দি। আজিয়া সকাল প্রায় 6টা বাইজ্জে, ঢাহা লাইগ্যে সকাল 6টা বাজে। তারফরও হযরত মৌলানা এরশাদুল্লাহ সাহেব রহমতুল্লাহি আলাইহি, তে এক্কান এই ধারাবাহিকতা এই জাগার মইধ্যে ফতি বছর লাইলাতুল কদরর মইধ্যে কিছু কোরআন হাদিসর হতাবার্তা ফুনানর এক্কান রেওয়াজ, এক্কান সিস্টেম চালু গরিয়ে এবং শেষবারর মইধ্যে গুরুঘাটা মাদ্রাসার মইধ্যে আল্লাহ যেতে হতর এতে বারাত চাই ধরিয়ে এক্কান জিনিস হই গিয়ে, সুযোগ থাইলে এন্তেজামিয়া কমিটি যদি তোঁয়ার হাছে আবেদন গইল্লে তুঁই হনোদিন না ন গরিবা। আঁই মূলত খুব তাড়াহুড়া গরিয়েরে আইস্যি দে, এই মৌলানা এরশাদুল্লাহ সাহেব রহমতুল্লাহ আলাইহি সেই গরাইয়ে দে ওয়াদান রক্ষা গরিয়ুম এবং অনরাল্লাই এক্কা গরি প্রথমবার সাক্ষাৎ অইবো দীর্ঘ 17-18 দিন বাদে। প্রথমবার আইয়েরে ফইলা সাদত অনরাল্লাই এক্কা সাক্ষাৎ অইবো, এক্কা দোয়া লইয়ুম। এই নিয়তে আঁই অনরার সামনে হাজির অই এবং রাইতে প্রায় 12:30টার হাছাহাছি অইয়ে, ইয়ার ফরে আরো কিছু এবাদতর মসলা আছে। বউত মা বইন অল এলাকার মইধ্যে এবাদত গরের, হতা আর লাম্বা ন গরির, সংক্ষেপ হতা অইয়ে দে, দুনিয়ার হায়াত ইয়ান অইয়ে দে বেশি সীমিত, বেশি সীমিত। এই এহন আছে, এহন নাই। আঁরা প্রত্যেকেই একে অফররে মাফ গরি দিই। একে অফরর বেফারে দিলর মইধ্যে হনো প্রকারর হিংসা, হাসদ, বুগজ, আদাওয়তি, দুশমনি ন রাখি। যারে যিয়ত ফারি মাফ গরি দিই। বৈঠক ইবাত্তুন উডিবার আগে আগে যারে যিয়ত ফারো ইয়ত মাফ গরি দিই। নিজরে যেদিক্কিন বন্দায় হষ্ট দিয়ে বেগ্গিন এক বৈঠকত মাফ গরি দিই। ইয়াত্তুন বড় দিলওয়ালা মানুষ আর নাই। পৃথিবীত সবচেয়ে বড় প্রতিশোধ কি হইত ফারে? তোঁয়াত্তু ক্ষমতা আছে, আর জনরে চিবি ধরি ইবা প্রতিশোধ নয়। শক্তি থাহনর ফরও মাফ গরি দিয়ে দে, ইয়াত্তু বড় প্রতিশোধ, ইয়াত্তু বড় শিক্ষা আর নাই। মাফ গরি দিত ফারে। এতল্লা যারা বলে একে অফররে মাফ গরি দে, কিয়ামতর দিন তারার হনো হিসাব ন লইবো আল্লাহ। বিনা হিসাব আল্লাহ তারারে জন্নত দান গরিবো। বিনা হিসাব। কি আল্লাহ হইবো দে, মাফ গরি দন ইয়ান আঁর বিশেষত্ব, তুই কেনে মাফ গরিত? আল্লাহ মাফ গরিবো। আঁরাও একে অফররে মাফ গরি দিই। বিশেষ গরি যে মাঢর মইধ্যে আঁরা ফতি বছর আলোচনা গরি, ইন যারার জাগা, যারার ফরিশ্রম, যারার মেহনত, মাওলানা এরশাদুল্লাহ সাহেব রহমতুল্লাহ আলাইহি সহ আরো যেতুক্কুন এন্তেজামিয়া কমিটিত আছে, আল্লাহ বেগ্গুনর জীবনর সমস্ত গুনাহ খাতা মাফ গরি দঅ। আঁরা যারা উপস্থিত অই, এইল্লা উগ্গা বরকতময় রাইত। আঁই তো নাফরমান, তারফরও মুসাফের হিসাবে এই হতান আশা রাখির দে, আল্লার হাঁছে আঁরা যেদিগ্গিন দোয়া গইজ্জিম আজিয়া, সমস্ত দোয়া বেগ্গিন আল্লাহ কবুল গরিবো। এই আশা লই হনোদিন কৃপণতাই ন গরিবা মোনাজাত। বউত মানুষ মোনাজাতর মইধ্যে, "ও আল্লাহ, আঁর অমুক গুনাহ মাফ গরি দঅ", এন ন হয়। আঁর উস্তাদ, আঁর শেখ মুফতি শামসুদ্দিন জিয়া দামাত বারাকাতুহুমুল আলিয়া, পটিয়া মাজার শাইখুল হাদিস। হুজুর এক্কান হতা হামিশা হয়। হদ্দে ও মোবাইলর মইধ্যে ফাংশন আছে দে, উগ্গা ফাংশন অইয়্যে দে one by one. Message delete গরা ফইল্লে উগ্গা অইয়্যে দে, ন মাতের। One by one মানে এক্কান এক্কান ডিলিট গরন। আর উগ্গা আছে দে all delete. All ইবার মইধ্যে, ডিলিট ইবার মইধ্যে চিপ দিলে মাত্তর যত মেসেজ আছে বেগ্গিন, ন মাতের। ইয়ে মুনাজাতত আল্লার হাঁছে, "ও আল্লাহ, আঁর অমুক গুনাহ মাফ গরি দঅ, অমুক গুনাহ", এইল্লা ন। অল ডিলিট মারিবা। "ও আল্লাহ, বালেগ অন অইতে এই ফইয্যন্ত যেদিগ্গিন গুনাহ গইজ্জি, আঁর সমস্ত গুনাহ মাফ গরি দঅ।" ইবারে হদ্দে, "ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ।" দোয়া গরিবান, আল্লাহ আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দঅ। আজি এত ক্লান্ত অনর ফরও, এডে আইয়নর আরেক্কান মকসদ উদ্দেশ্য অইয়্যে দে ফতি বছর আঁরার দোহাজারী মাদ্রাসার মইধ্যে অনরা রমজান উপলক্ষে কিছু সাহাইয্য সহযোগিতা গরন। আসলত মইধ্যে কওমি মাদ্রাসাত যিবা নাকি জনগণর আর্থিক সহায়তা আছে, ইবা আঁরার মুরব্বি অক্কলে বউত গবেষণা গরিয়েরে সিস্টেম ইবা চালু রাইক্যে দে। ইন লইয়েরে ঠাট্টা ন গরিয়ো। আইডি উগ্গা আছে তোঁয়াত্তুন, তুঁই যিয়ান মনে হয় ইয়ান লেইত ফারিবা। তোঁয়াত্তুন বাক স্বাধীনতা, ব্যক্তি স্বাধীনতা আছে। কিন্তু হুঁশিয়ারে লেইক্যো। তোঁয়ার প্রত্যেকটা লেহা ইন বেগ্গিন আমলনামাত লিখিত অই যার গই। খুব হুঁশিয়ারে লেইক্যো। আঁরার মাদারেসত মইধ্যে দুয়া ফান্ড আছে। উগ্গা অইয়্যে দে চাঁদা এবং অনুদান ফান্ড। আল্লার বন্দা অক্কলে নির্লসভাবে কিছু সহযোগিতা গরে। আর উগ্গা অইয়্যে দে জাকাত এবং সদকা ফান্ড। জনগণর অর্থায়নে পরিচালিত দে, ফতি বছর প্রত্যেকটা কওমি মাদ্রাসায় বার্ষিক রিপোর্ট বাইর গরিয়েরে বিভিন্ন সরকারি কর্মকর্তার মাধ্যমে তদন্ত গরাই প্রত্যেকটা জনগণে কওমি মাদ্রাসার হিসাব চাইত ফারিবো, বেগ্গুনর হাতে হাতে হিসাব ফোঁছাই দিয়ে। ন দে? নতুন বাজার মাদ্রাসাত্তুন ন দে? ন মাতর। গুরুঘাটা মাদ্রাসালাই ন দে? জাফুয়ালাই ন দে? মাতারবাড়ি আজিজিয়ালাই ন দে? কিয়ল্লা দিয়ে দে? জনগণের অর্থায়নে পরিচালিত, জনগণর হাঁছে হিসাব দিয়ে। ইবা উগ্গা মাত্র উগ্গা ফান্ড। ইবা দি ফুরা মাদ্রাসা চলে দে ন। ইবা দিয়েরে, ইন হুজুর তারা হইত ফারিবি, বছরর শুরুদি রমজানর ফরে যেত্তে ফোয়া ভর্তি গরাইতে যন অনরা। ও খুরাকি মাসে 600 টিঁয়া দিয়া ফরিবো। হুজুর, আঁই গরিব, ন ফাইজ্জুম, 300 টিঁয়া দিয়ুম। আইচ্ছা, ধরো। অনে হন চাই, উগ্গা ফোয়া দুই বেলা হোক, এক মাস ওয়ান দুই বেলা হানা হাই, মাসে 200 টিঁয়া দি, সম্ভব না? ইবা উগ্গা গরিব মাইনষর ফোয়া, অটো রিক্সা চালাইতে মাইনষর ফোয়া, অথবা এতিম। তো এই ফোয়াউনর সুবিধার্থে মাদ্রাসাত গরিলে, ইবা উগ্গা মাত্র পার্ট, জাকাত এবং সদকা ইনর ফুরা দিয়েরে কওমি মাদ্রাসা চলে দে ন। কওমি মাদ্রাসার সিস্টেম অইয়্যে যে যারা এতিম, গরিব, মিসকিন আছে, ইতারারে এলমত্তুন বঞ্চিত ন অয় ফান। মাদ্রাসার উস্তাদ অক্কলে ফুরা মাস টিঁয়া, ফুরা বছর টিঁয়ার মইধ্যে বিভিন্ন সময়, আবার ফুরা বছর টিঁয়াও ন, এর সময় হডে সিস্টেম এমন দে, ফোঁইত্তে আজানর আগে অইতে উইট্টে, আজান ফইয্যন্ত আমল, নমাজর আগ ফইয্যন্ত তেলাওয়াত, নমাজর ফরে নাস্তার আগ ফইয্যন্ত আবার তেলাওয়াত, আধা ঘন্টা নাস্তা গরিয়েরে আবার দিনর কফিলা হাফর না ফরানি হুজুর অল বই থাইক্যে। ইন্দি 10টাত্তুন আসরত্ত ফইয্যন্ত ক্লাস, মগরিবর ফরেত্তু রাইতর 10টা ফইয্যন্ত আবার তকরার। এর সময় হডে? ইন তোঁয়ার মাথায় কেনে ধরিবো? তুঁই তো 8টা বাজে মাদ্রাসাত, 12টা বাজে আইয়েরে বইবা, মিক্কা মালা মারি ক্যারাম বোর্ড খেলান লাগি গিয়ে গই। তুঁই কেনে ইন বুঝিবা? তোঁয়ার তো আইডিয়া বাদে কি আছে দে? তুঁই 3 দিন থাকিছ না এডে। শুধু রমজান এক্কান মাসত কিছু আল্লার বন্দা অলর হাছে যাই, যাই দে হনো ভিক্ষার লাই যাই দে ন। আঁরাও ন যাই নি মাইনষর হাছে, ইয়ান অনরাত্তুন ন খুজির নি? অথচ খোদায় নিজে জাকাত দিয়ে। তারফর অনত্তুন জাকাতর টিঁয়া খুজির, কিয়ল্লা? ওই আঁর মাথার উঅর দোহাজারী মাদ্রাসার মধ্যে প্রায় 1264 জন ছাত্রছাত্রী, 1264 জন। 544 জন লিল্লা বোর্ডিংঅত থানা হায় মাদ্রাসাত। 2.5 কোটি টিঁয়া এ বছর খরচ অইয়ে আঁরাত্তুন, 2.5 কোটি টিঁয়া। তো হত্তু আইস্যে? ইন লই হতদিন আঁই চিন্তা গইত্তো চাইলে তো দাড়ি তো ফাগি যাইবো। ফরদি চিন্তা গরি দিলে আঁর চিন্তা গরি ফায়দা নাই। ইন হন্দি আইবো, হনে দিবো, ইন আল্লাহ বাদে কিয়ে ন জানে। যারা প্রকৃতপক্ষে দান গরে, ইতারা দোয়া চায়। যারা হনোদিন নিজর মুহাব্বতে, আত্মা খুশিয়ে, আন্তরিকতা লই উগ্গুয়া টিঁয়াও ন দে, উনে ফেসবুকত পোস্ট লেখে। ইনি অনে চঅন না খবর লইয়ো। এতল্লাই আঁই আইয়িত্তিও আঁর মতন সাবে হদ্দে, তাড়াহুড়া গরি আইস্যো, গুরা ফুরা উগ্গুয়া রাইত গেইয়্যে দে বিমানত। এক্কা রেস্ট লইতে। আবার গেলে আঁর হুজুর গেলে মাদ্রাসার কিছু ফায়দা অইবো দে নিয়তে আঁই এক্কা যাইয়েরে তারারে হই যাই। গত বছর মাশাআল্লাহ প্রায় 53,000 টিঁয়া না হদুন দোহাজারী মাদ্রাসাল্লা কালেকশন অইয়ে। আলহামদুলিল্লাহ। ইয়ে আলহামদুলিল্লাহ ন হয়। নতুন বাজার মাদ্রাসা, গুরুঘাটা মাদ্রাসা, এডে আতে হাছে যেদিক্কি মাদ্রাসা আছে, ইন বেগ্গিন চলেদ্দে অনরার দোয়ায়, অনরার দানে। তো লাভ কি অর? নতুন বাজার মাদ্রাসা অনরারে কি দিয়ে? কোরআনর হাফেজ দিয়ে, আলেম দিয়ে। গুরুঘাটা মাদ্রাসা কি দিয়ে? হাফেজ দিয়ে, আলেম দিয়ে। যেদিক্কিন মাদ্রাসা আছে, ইনে সারা পৃথিবীত, সারা দেশর মইধ্যে কোরআনর হাফেজ উদ্দা আলেম সাপ্লাই গরে। তো অনর টিঁয়া, অনর 10 টিঁয়া, 20 টিঁয়া কবুল অইয়ে দে, ইয়ানর, ইয়াত্তুন বড় প্রমাণ আর কি অইত ফারে? এতল্লাই অনরা প্রতি বছর মাদ্রাসাল্লা সহযোগিতা গরন। এই বছর যেহেতু আঁই মাদ্রাসার পক্ষত্তুন আইস্যি, অনরা বেগ্গুনে যে যা ফারন মুনাজাতর আগে এক্কা সহযোগিতা গরন। এবং এই হনিকিয়ে যদি চাইলে, "হুজুর, আঁই আঁর জাকাতর ফান্ডত্তুন 1000 গো টিঁয়া দিয়ুম, 2000 গো টিঁয়া দিয়ুম", এইল্লেও ফারিবান ইনশাআল্লাহ। আল্লাহ বেগ্গুনরে কবুল গরুক। গিয়ে আঁরার মাদ্রাসাত্তু কিছু ফোয়াছা আইস্যে, তোঁয়ারা আর বইকে দেখি? আর উগ্গুয়া অইয়ে দে। বিশেষ দোয়া অইবো না? অনরা হনিকিয়ে ন যাইয়ন, বিশেষভাবে দোয়া অইবো, তওবা অইবো। আঁর ভাই 100 টিঁয়া দিয়ে, আল্লাহ কবুল গরুক। ও কিছু আল্লার বন্দা অল উঢন চাই। উঢিয়েরে ইতারার আতে আতে দঅ নিয়া। سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. اللهم تقبل صيامنا، اللهم تقبل صلاتنا، اللهم تقبل سجودنا، اللهم تقبل ركوعنا، كما تقبلت من النبيين والصديقين والشهداء والصالحين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, পবিত্র রমাদান মাস, আয় আল্লাহ, শেষ দশকর 27তম বেজুড় রাত্রি, আয় আল্লাহ, অনর হাছে আঁরা কিছু গুনাহগার গোলাম খোলা আকাশর নিচে বই ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। হন অবস্থাত আছে ন জানি মাওলা। আয় আল্লাহ, অনে দয়া গরি আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, যারার কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, বিশেষ গরি আঁরার যারার মা দুনিয়াত্তুন এন্তেকাল অইয়ে, আয় আল্লাহ, হনো প্রকারর হক সন্তান হিসাবে মার হক আদায় গরন কক্ষনো সম্ভব নয়। আয় আল্লাহ, যেই দুঃখ হষ্ট গরি আঁরারে লালন পালন গরিয়ে, ন হাই হাবাইয়ে, ন ফিঁদি ফিঁদাইয়ে, আয় আল্লাহ, অনে দয়া গরি কবরর মইধ্যে জন্নতর পোশাক দিয়েরে তারা বেগ্গুনরে সম্মানিত গরি দন আল্লাহ। আয় আল্লাহ, এই মাহফিলর উদ্যোক্তা মাওলানা এরশাদুল্লাহ সাব রহমতুল্লাহ আলাইহি সহ আরো যেদুগ্গুন মানুষ সহযোগিতার মইধ্যে আছিল, এন্তেকাল অইয়ে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাত টেইন্যি, আঁরার ভিতর অনেক মানুষ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আঁরার ঘরে বাড়ি, আঁরার মা বাপ যারার অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা কিছু গুনাহগার, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, এদুগ্গুন মানুষর ভিতর একজন অনর হাস বান্দা নাইনি। আয় আল্লাহ, একজনর উছিলায় অইলে আঁরা বেগ্গুনর দোয়া মোনাজাতরে কবুল ফরমো। ইয়া আল্লাহ, পবিত্র রমজান মাস, রমজান শেষ অই গিয়ে, জীবনর গুনাহ থাই গিয়ে। আয় আল্লাহ, অনর পয়গাম্বরে বদদোয়া গরি গিয়ে, রমজান ফাইয়েরে যদি জীবনর গুনাহ মাফ গরাইত ন ফাইল্লে, আয় আল্লাহ, উম্মত ইবা ধ্বংস অই যাইবো। আয় আল্লাহ, আঁরা বেগ্গুন এই বদদোয়ার ভাগিদার অনত্তুন ফানা চাইর। দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, বালেগ অনত্তে এই ফইয্যন্ত যেদিক্কিন গুনাহ গইরগি, সমস্ত গুনাত্তুন তওবা গরি আঁরার তওবারে কবুল ফরমান আল্লাহ। আয় আল্লাহ, সমস্ত গুনাত্তুন তওবা গরি আঁরার তওবারে কবুল ফরমান আল্লাহ। আয় আল্লাহ, এই টাইমর মইধ্যে অনর অনেক নেককার অলে অনর হাঁছে হাত টাইন্যে। আয় আল্লাহ, নেককার অলর উছিলায় আঁরা বদকার অলরে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, অনেক অসুস্থ মানুষ, দীর্ঘদিন অইতে অসুস্থতায়, অসুস্থ লই অসুস্থ অই গিয়ে, অসুস্থতায় হষ্ট ফার, হাসপাতালে জোয়াব দি ফেলাইয়ে, ডাক্তরে জোয়াব দি ফেলাইয়ে। আয় আল্লাহ, অন অইলান দে সমস্ত রোগর আরোগ্য দানকারী। দয়া গরি সমস্ত বেয়ারাইম্মারে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। কঠিন কঠিন মারাত্মক রোগ ব্যাধি, যেই রোগর হনো ওষুধ নাই, চিকিৎসা নাই। আয় আল্লাহ, এইল্লা কঠিন রোগত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমান আল্লাহ। কঠিন রোগত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার রমজানর রোজারে কবুল ফরমান আল্লাহ। সেহেরি ইফতারিরে কবুল ফরমান আল্লাহ। দান সাখাওয়াতরে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, সমস্ত দ্বীনি মাদারেসরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, চতুর্মুখে যেভাবে বিরোধিতা শুরু অইয়ে, আল্লাহ, সমস্ত দ্বীনি মাদারেসরে কবুল ফরমান আল্লাহ। সমস্ত দ্বীনি মাদারেসরে ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, গত বছর আঁরার ফরে এই মুনাজাতত আছিল দে, এইল্লা বহু মানুষ এই বছর মুনাজাতর আগে আগে কবরর মেহমান অই গিয়ে। আয় আল্লাহ, আঁরা যারা আছি ন জানি হাল্লা বুলি জীবনর শেষ মুনাজাতর, আয় আল্লাহ, ন জানি হাল্লা বুলি জিন্দেগির শেষ রাইতর, ন জানি হাল্লা বুলি জীবনর শেষ রমজানর। আয় আল্লাহ, দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরা গুনাহগার অইলে অনর সুযোগ্য হাবিবর উম্মত নয় আল্লাহ। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার কলবত মইধ্যে এখলাস ফয়দা গরি দন আল্লাহ। অনর সন্তুষ্টির লাই আমল গরিত ফারি দে এইল্লা এক্কান অন্তর আঁরারে দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার ফোয়াছারে কবুল ফরমান আল্লাহ। দিনদার নেককার বানাই দন আল্লাহ। হনো ফোয়াছার হারনে মা বাফরে বেইজ্জত ন গরিগন আল্লাহ। হনো ফোয়াছার হারনে মা বাফরে সমাজত শর্মিন্দা ন বানাইয়ন আল্লাহ। যে সমস্ত সন্তান অলে অপকর্ম গইত্যে গইত্যে সমাজর হাছে বুঝা অই যায়, রাষ্ট্রর হাছে বুঝা অই যায়, এইল্লা সন্তানর অভিভাবক অনত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, আঁরার ফোয়াছারে দুনিয়াত ইজ্জতর সামান বানাই দন আল্লাহ। দুনিয়াত ইজ্জতর সামান বানাই দন আল্লাহ। আখেরাতত নেজাতর সামান বানাই দিয়ন আল্লাহ। হক্কানি রব্বানি আলেম আলেমা বানান আল্লাহ। আয় আল্লাহ, আঁরার আহলে ইয়ালরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আঁরার দোয়া মুনাজাতরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আঁরা খুঁজি ন জানির, চাই ন জানির, দয়া গরি আঁরা বেগ্গুনর দিলর সমস্ত মুবাহ হাজাত ফুরন ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে হারামাইনে শরীফাইনর জিয়ারত নসিব ফরমান আল্লাহ। আয় আল্লাহ, অনর হালা গিলাফ দি জাফাই রাইক্কে দে অনর ঘর বাইতুল্লাহর চতুর্পাশে লাব্বাইক আল্লাহুম্মা লাব্বাইক হইবল্লা কবুল ফরমান আল্লাহ। আয় আল্লাহ, রওজায়ে আতহারর সামনে যাইয়েরে আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ হইবার তৌফিক দান ফরমাইয়ন আল্লাহ। যারা একবার গেইয়্যে বারবার যাইবার তৌফিক দান ফরমো। যারা একবারও ন যায় মৃত্যুর আগে আগে একবার অইলেও কবুল ফরমো। রিয়াজুল জান্নাত ন লই যাইয়েরে কবরত ন লই যাইয়ন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে হারামাইনে শরীফাইনর জিয়ারতল্লাই নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, যেদুগ্গুন প্রবাসী ভাইঅল বিদেশত অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। বিদেশর জমিনর সমস্ত দুর্ঘটনাত্তুন বেগ্গুনরে হেফাজত ফরমান আল্লাহ। নতুন বাজারর যেদুগ্গুন ব্যবসায়ী অল আছে, সহিভাবে হালাল তরিকে ব্যবসা গরিবার তৌফিক দান ফরমো। ব্যবসারে, ব্যবসার প্রতিষ্ঠানরে সমস্ত বালা মুসিবতত্তুন হেফাজত ফরমো। আতরাফত যত দ্বীনি মাদারেস আছে, নতুন বাজার মাদ্রাসা সহ সমস্ত মাদারেসর জরুরত গায়েবত্তুন এন্তেজাম ফরমো। আয় আল্লাহ, বিশেষ গরিয়েরে আঁরা যারা হাত টাইন্যি, আয় আল্লাহ, দয়া গরিয়েরে আঁরা বেগ্গুনরে ইজ্জতর হায়াত নসিব ফরমান আল্লাহ, ইজ্জতর রিজিক নসিব ফরমান আল্লাহ। যেদিন দুনিয়াত্তুন যাইয়ুম মুই মৃত্যুর বিছানাত খাতেমা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, ন জানি হন দিন, হন টাইমত, হন জাগাত মৃত্যুবরণ গরি। দয়া গরি আঁরা বেগ্গুনরে মৃত্যুর বিছানাত কলমায়ে তৈয়বা মুখদি জারি গরি দিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میری جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ جسے چاہے تو دے دنیا کی دولت، ہمیں مستِ عبادت کر خدایا۔ بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ یا الٰہی مجھ کو مجھ سے دور کر۔ یا الٰہی مجھ کو مجھ سے دور کر۔ یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ یا আল্লাহ, ইয়া আরহামার রাহিমিন, আখেরি ফরিয়াদ। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম মুই, মুসলিম। মুচকি হাঁসি দি কলমা ফরি ফরি যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। ইমানি মৃত্যু নসিব গরিগন আল্লাহ। আয় আল্লাহ, হিসাব লইলে তো বাজি যাইয়ুম মুই। ও আল্লাহ, অনে দয়া গরিয়েরে বিনা হিসাব জন্নত দান গরিবান দে তারার ভিতর আঁরার নাম অন্তর্ভুক্ত গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত ফোঁছাই দেন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين ورحمنا معهم برحمتك يا أرحم الراحمين. السلام عليكم.